คือยามแลงยามค่ำมาก็ปิดประตู๋วัดนะ ก็เฮาก็ท่านตังหลาย ในช่วงตี้เฮาเข้าวัดเข้าวา เฮาจะสังเกตผ่อว่า อะหยังตี้อยู่ประตู๋วัด เฮาจะหันสิงห์ หันเป๋นเทพพนมต่างๆ อันนั้นคือสิ่งตี้เฮาได้หันกั๋นว่า เออ เนี่ย เปิ้นทำเป๋นสัญลักษณ์ไว้ว่า เออ วัดวาอารามเนี่ย มันก็จะมีสิงห์มีหยัง โอกาสไปหน้าอาตมาภาพจะได้นำสิ่งต่างๆ เหล่านี้มาอู้มาจ๋าว่า เออ เพราะจะใดวัดวาตังวัดเปิ้นมีนึ่งซุ้มประตู๋โขงพ่อง มีสิงห์นั่งบนประตู๋วัดพ่อง มีเทพพนม หรือเฮาว่าเทวดาน่ะ แวดก๋ำแปงวัด นะ อันนี้ก็เนี่ยอย่างเหมือนก๋ำแปงบ้านวัด ก๋ำแปงของจาวบ้าน ฮั้วจาวบ้านอี้นะ มันเหมือนฮั้วของจาวบ้าน เพราะฉะนั้นสิ่งตี้เฮาได้ซึมซับและได้เข้าถึงพุทธศาสนานั้น ถือว่าเป๋นสิ่งตี้ดี เป๋นสิ่งตี้งามตี้เฮา โอ้ ต้านตังหลายเหย บ่มีไหนแหมละ นะ ตี้เฮาจะได้หันความสุขก๋ายสบายใจ๋ เต้ากับเฮาได้ทำบุญกับวัดกับวา กับสิ่งตี้ดีตี้งาม อย่างวันนั้นอาตมาภาพก็ได้ไปร่วมงานทำบุญวัดปากทางเจริญ พระเดชพระคุณต้านพระครู เปิ้นก็ โอ้ ทำบุญยกจ้อฟ้า สวดอิติปิโส ปี๋นี้เปิ้นก็บ่ได้นิมนต์ตนห้างหยังกับพระสงฆ์ของเจ้า เพราะว่าอยู่ในยุคของเปิ้นฮ้องว่าโควิดนี่แหละ มันมาระบาดนี่ มันก็อันตราย แต่ใจ๋เฮาไปทำด้วยจิตใจ๋ตี้ดีตี้งาม ไปเอาบุญนะ ทุกสิ่งทุกอย่างมันก็ซึ่งสื่อถึงคน เปิ้นฮ้องว่าคนบุญคนพุทธเนี่ยนะ ทำบุญตี้ไหนก็บ่ละบ่ลืมนะ เพราะฉะนั้นในช่วงของยุควิกฤต บ่ว่าจะเป๋นไปตางเศรษฐกิจอะหยังก็ดีเนี่ย มันก็มาตวยกั๋นไปแหมหมด ป้อออกแม่ออก ต้านศรัทธาต้านตังหลายเหย นะ เพราะฉะนั้นชาวพุทธเฮานี่เฮาก็จะถือหลักในก๋านทำบุญ เป๋นวัฒนธรรมประเพณีนะ เปิ้นถึงได้ โอ้ จ้วยกั๋นจรรโลงนะ จรรโลงพุทธศาสนา คือจ้วยกั๋นดูแลปกปักฮักษา อุ้มจูพุทธศาสนา วัดวาอารามอยู่ได้ก็พระสงฆ์องค์เณร เฮาก็ส่งข้าวน้ำข้าวป๋าหื้อพระสงฆ์องค์เณร ทำบุญใส่บาตรญาติปกไป แล้วยิ่งนะ ในเดือนธันวานี้เนี่ย ก็เป๋นงานบุญสี่เป็ง ศรัทธาญาติโยมหลาย เนี่ยจะเถิงสี่เป็งเนี่ย วันตี้ 29 เนาะ 29 ธันวานี้เป๋นวัน 15 ค่ำเดือนสี่เป็ง ศรัทธาญาติโยมหลาย ถือว่าเป๋นวันบุญของเมืองเหนือล้านนา นั่นคือประเพณีตานข้าวใหม่ เนี่ย งานบุญงานกุศลก็จะมีมาเป๋น เปิ้นฮ้องว่าเป๋นฤดูกาล เป๋นวัฒนธรรมประเพณีของเปิ้น เออ ธันวาเสร็จ 29 30 31 31 ก็ส่งท้ายปี๋เก่าแหมแล้ว เฮาก็จะไปต้อนฮับปี๋ใหม่ในปี๋ 2564 ก็เปิ้นฮ้องว่าอายุ มันเป๋นตั๋วเลขเนี่ย มันก็จะสูงขึ้น หรือเพิ่มขึ้นไปแหมปี๋นึ่ง ก็นั่นถือว่า หลังจากเฮาทำบุญตานข้าวใหม่เสร็จแล้ว เฮาก็ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ ทุกวัดเดี๋ยวนี้ก็รณรงค์นะ เปิ้นฮ้องว่ารณรงค์ร่วมกั๋น สวดมนต์ข้ามปี๋นะ สวดมนต์ข้ามปี๋ ก็ถือว่าเป๋นสิริมงคล หลังจากปี๋เก่าเนี่ย เฮาก็ปัดเป่าสิ่งตี้บ่ดีบ่งามออกไป ปี๋ใหม่นะ ปี๋พุทธศักราชใหม่นะ ปี๋พุทธศักราช 2564 ก็จะมีสิ่งดีๆ ขึ้นมา ศรัทธาญาติโยมทั้งหลาย ก๋านทำบุญตานข้าวใหม่นั้นก็ถือว่าเป๋นวัฒนธรรมประเพณี แล้วก็จะมีประเพณีเนาะ ตังเหนือ ตังวัดอาตมาภาพนี่ก็มี คือ นั่นคือประเพณีสุมหลัวหิ้งพระเจ้า ตังเมือง ตังเหนือนี่มีอยู่นะ ศรัทธาญาติโยม บ่ฮู้ว่าตังเจียงใหม่ ดอยหล่อ ตังปี้น้องละปูน ยังมีอยู่ก่อ สุมหลัวหิ้งไฟพระเจ้านี่นะ ตุ๊เจ้า ตี 4 มานี่ อาตมาภาพจะลุกไปสวดละ สวดเสร็จแล้วก็อธิษฐาน จุดไฟหน้าวิหารหั้นเลย เปิ้นจะก่อไว้ ก่อไว้เป๋นสูง เป๋นเหมือนเจดีย์นี่นะ สูง เอาไม้ก่อ ตางเพชรเปิ้นฮ้องไม้จี้ ไม้หยังเนี่ย ไม้จี้ ไม้หยัง เอามาสุมกั๋น เอามาก่อ ก่อกองกั๋นเสร็จ ตุ๊เจ้าก็จะไปอธิษฐานจุดถวายเป๋นพุทธบูชาแก่องค์พระสัมมาสัมพุทธเจ้า เดือนสี่เป็ง เจ้าขวายมาน้อยก็ศรัทธาญาติโยมก็นำข้าวป๋าอาหารมาทำบุญตักบาตร บางผู้บางถวายมาหำน้อย อี้เนาะ ถวายมาหำน้อย หลังจากกิ๋นข้าวน้ำข้าวงายแล้วก็เปิ้นก็อาจจะมีข้าวเปือกกา ข้าวสาร ข้าวตี้เปิ้นสีแล้วกา เนี่ยเป๋นข้าวใหม่นะ ก็จะได้มาตาน ฮ้องบ่าตี้มีตานข้าวใหม่นะ อันบางวัดก็มีข้าว เปิ้นฮ้องว่าเป๋นเงินเนาะ ข้าวหล่อน้ำหล่ออี้นะ เปิ้นก็เก็บกั๋นหลังคา 50 บาท 100 กา ก็แล้วแต่ตี้ภูมิภาคหรือว่าหมู่บ้านนั้นๆ จะได้ก๋ำหนดกฎเกณฑ์กั๋นไป อันนี้คือวัฒนธรรมประเพณีตี้เฮาสัมผัสได้ ศรัทธาญาติโยมหลาย พุทธศาสนาเฮาเนี่ย เป๋นพุทธศาสนาตี้สัมผัสได้ จับต้องได้นะ พระองค์ องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่า สิ่งตี้พระองค์ตรัสไปแล้ว พระองค์บ่หื้อได้เจื้อโดยทันที แต่ขอหื้อไปปฏิบัติ ไปปฏิบัติ ไปศึกษาและปฏิบัติหื้อมันทันก่อน เถิงเจื้อ เพราะฉะนั้นสิ่งตี้เฮาต้านตังหลายได้ฟังมาในเรื่องของก๋านฟังธรรมะก็ดี ก๋านตี้ครูบาอาจ๋ารย์ได้เตสน์เตสนาธรรม หรือบรรยายธรรมก็ดีเนี่ย เฮาก็จะสังเกตว่า เฮาฟังแล้ว เฮาฟังด้วยหยัง ฟังด้วยหูนะ โสตะ คือก๋านฟังเนี่ยนะ เพราะฉะนั้นวันนี้โสตทวารก็คือหู ตี้เฮาฟังเนี่ย มันเป๋นก๋านฟังตี้เฮาสามารถซึมซับเข้าไปได้ขนาดไหน เริ่มแรกอาตมาก็อาจจะอู้เถิงเรื่องน้ำใจ๋ไมตรี นี่ น้ำใจ๋ไมตรี ตี้อาตมาเกริ่นไปตะกี้ก็ถือว่าเป๋นสิ่งตี้ว่าเรียกเถิงว่าเป๋นน้ำใจ๋ไมตรีได้ เพราะอะหยัง เพราะงานบุญประเพณีเนี่ย อย่างเช่น วันประเพณีต่างๆ เนี่ย สี่เป็ง 12 เป็ง หกเป็ง ห้าเป็ง เจ็ดเป็ง เก้าเป็ง อีกก็แล้วแต่ แปดเป็ง แล้วแต่ เป๋นก๋านถือเป๋นน้ำใจ๋ประเพณี และกระทำกิจกรรมต๋ามประเพณี คือเป๋นประเพณีตี้แน่นแฟ้น ศรัทธาญาติโยมหลาย เป๋นประเพณีตี้แน่นแฟ้น และลึกซึ้ง ในอิริยาบถตี้ศรัทธาสาธุชน บ่ว่าผู้เฒ่าผู้แก่ ลูกเล็กเด็กแดงเนี่ย ก็จะเข้าวัดเข้าวามาแต่เจ๊า ยิ่งช่วงนี้เป๋นช่วงหน้าหนาวเนาะ เฮาก็จะสังเกตหันแม่อุ๊ย ป้ออุ๊ย แม่อุ๊ย ใส่ถุงตี๋น ใส่หมวกอุ่นเนี่ย บางผู้บางท่านก็มีผ้าพันคอ ใส่เสื้อกั๋นหนาว หอบสลุงเอย หยังเอย ข้าวป๋าอาหารเข้าวัดเข้าวามา นะ หมอกเหมยก็ยังตกอยู่ ก็ยังหันหมอกสะลุ่มสะลี่อี้นะ ก็ยังจะหันเป๋นภาพตี้น่าประทับใจ๋อยู่ นะ เพราะฉะนั้นกิจกรรมต๋ามประเพณีต่างๆ เนี่ยก็ถือเป๋นประเพณีตี้แน่นแฟ้น คือก๋านทำบุญสุนทานเนี่ย ศรัทธาญาติโยมตังหลาย ก็ถือว่าเป๋นหลักของเฮาชาวพุทธ นะ ก๋านทำความสะอาดในส่วนต่างๆ อย่างเช่น โอ้ ถ้าอย่างวันสำคัญต่างๆ ก็มาจ้วยกั๋นเผี้ยววัดเผี้ยววา จัดแจ๋งแต่งดา นะ จัดกิจ จัดก๋านจัดงานต่างๆ นะ แต่ว่าเป๋นวันปี๋ใหม่ก็ดี ปี๋ใหม่เมืองก็ดี ก๋านขนทรายเข้าวัด ก๋านถวายเต๊าะจุงก็ดี อันนี้ก็เป๋นก๋านทำบุญ หรือแม้กระทั่งก๋านทำบุญหื้อบรรพบุรุษ บรรพบุรุษของเฮานี่ตั้งแต่ป้ออุ๊ยแม่หม่อน ปู่ย่าตาทวด เฮาต้องระลึกนึกเถิงเปิ้น นะ ระลึกนึกเถิงเปิ้น ในส่วนตี้ก๋านตี้เฮาจะนำวัตถุต่างๆ หรือว่าเป๋นของกิ๋นของตาง นะ มาถวายวัดวา มาถวาย มาตางขันข้าวขันน้ำเนี่ย ก็ต้องทำด้วยใจ๋ตี้มันบริสุทธิ์ เป๋นวัตถุธรรมชาติชนิดนึ่ง นะ ซึ่งเฮาจับต้องได้ นะ แล้วก็มองหันด้วยต๋าต๋ามธรรมชาติ มันเป๋นความเยือกเย็นทางใจ๋ เป๋นความเยือกเย็นทางใจ๋ นะ เพราะฉะนั้นสิ่งตี้มันเกิดขึ้น ว่าจะเป๋นธรรมะของพระพุทธเจ้านี่ก็มาจากธรรมชาติ ศรัทธาญาติโยมหลาย เป๋นสิ่งตี้เปิ้นบอกว่าทุกสิ่งทุกอย่างมันเป๋นไปโดยธรรมชาติ และมันเป๋นธรรมดาของมนุษย์โลก ตี้จะต้องมีสิ่งตี้เกิดขึ้นมาตั้งอยู่แล้วก็ดับไป น้ำใจ๋ของคนเฮานะ บางครั้งบ่งบอกเถิงก๋านเป๋นพุทธศาสนิกชนตี้ดี นั่นคือก๋านทะนุบำรุงพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงได้สละพระราชบัลลังก์ สละพระราชสมบัติ สละลูก สละเมีย ในคราวตี้พระองค์ต้านเป๋นเจ้าชายสิทธัตถะ พระองค์บ่เอาหยังสักอย่าง เดินทางออกบวช น่ะ เดินทางออกบวช ฝั่งแม่น้ำนิรัญชรานั่น สุดท้ายก็บำเพ็ญเพียรหาวิมุตติ คือความหลุดพ้น ทำทุกรกิริยา หรือว่าบำเพ็ญเพียรเนี่ย ทรมานตั๋วเก่าน่ะ อยู่ 6 ปี๋ เอ๊ะ อะหยังตี้มันเป๋นความพ้นทุกข์ อะหยังตี้เป๋นก๋านหลุดพ้น ร่างก๋ายของคนเฮานี่มันจะหลุดพ้นนี่ อะหยังตี้เป๋นตั๋วตี้ทำหื้อเฮานั้นพบทางสว่าง ก๋านทรมานร่างก๋ายนี่มันบ่ใจ้แล้ว มีแต่จะหื้อร่างก๋ายเฮานั้นชำรุดทรุดโทรม พระพุทธองค์ก็หันมาบริหารร่างก๋ายใหม่ จ๋นสุดท้ายพระองค์ก็ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ สิ่งตี้พระองค์ได้คือก๋านได้เผยแผ่พุทธศาสนา หื้อหมู่เฮาจาวพุทธมาเถิงจวบจ๋นทุกวันนี้ นี่แหละศรัทธาญาติโยมทั้งหลาย เป๋นก๋านเสียสละขององค์พระสัมมาสัมพุทธเจ้า หรือเฮาจะถือว่าเป๋นก๋านเสียสละของเจ้าชายสิทธัตถะ อันยิ่งใหญ่มหาศาล หาหยังมาเปรียบปานบ่ได้ หาหยังมาเปรียบปานบ่ได้ เพราะฉะนั้นน้ำใจ๋ตี้พระองค์มีเนี่ย พระองค์มองหันแล้วว่าสัตว์โลกต่างๆ ตี้เกิดมาบนโลกเนี่ย มันมีความทุกข์ความสุข มันป๋นเป๋สนเสง มีกั๋นหั้นหมดทุกอย่างนะ คนเฮาทุกคนมีจิตใจ๋ตี้ดี แต่จิตใจ๋ของคนทุกคนมีสภาพบ่เหมือนกั๋น ศรัทธาญาติโยม คนเฮาทุกคนมีจิตใจ๋ แต่สภาพจิตใจ๋แต่ละคนเนี่ยบ่เหมือนกั๋น บางคนนี่เปิ้นฮ้องว่าเป๋นคนใจ๋ใหญ่ เอา ทำอย่างนี้บ่ได้กั๋วนะ ขอบอกเต๊อะ ทำทุกอย่าง บางคนเป๋นคนใจ๋น้อย บางคนเป๋นคนใจ๋ดีพ่อง บางคนเป๋นคนใจ๋ฮ้าย บางคนเป๋นคนใจ๋จืด เปิ้นว่า โอ้ ใจ๋จืดใจ๋จ๋าง บางคนเป๋นคนใจ๋ดำนะ เป๋นหยังต่างๆ นานากั๋น เพราะทุกสิ่งทุกอย่างตี้อาตมาภาพกล่าววันนี้ ถือแสดงเถิงว่าความน้ำใจ๋ มีน้ำใจ๋ของคนเฮานั้นน่ะ คนตี้มีน้ำใจ๋โดยแท้จริง หมายเถิงคนตี้มีอัธยาศัย มีมิตรไมตรี มีความเอื้ออารีปรารถนาดี มีความเผื่อแผ่ เห็นอกเห็นใจ๋ และแบ่งปันความสุขหื้อแก่คนอื่น โดยตี้บ่ได้นึกเถิงตั๋วเองเป๋นหลัก เหมือนดังเจ้าชายสิทธัตถะ มีน้ำใจ๋อันยิ่งใหญ่มหาศาล แม้กระทั่งพระราชสมบัติ พระราชบัลลังก์อันใหญ่โตโอฬาร หาตี้เปรียบปานบ่ได้ พระองค์ก็สละหมด แม้กระทั่งลูกเมียอันเป๋นตี้ฮักนะ แม้กระทั่งลูกตี้เกิดมายังจ๋ำหน้าป้อบ่ได้เลย ก็ยังเสียสละได้ เปิ้นบอกว่า กุฏิโบสถ์ใหญ่โตระโหฐาน มีเสาธารหลายต้นจึงทนไหว เกิดเป๋นคนอยู่คนเดียวก็เปลี่ยวใจ๋ ต้องอาศัยพวกพ้องพี่น้องนั้นนา บทกวีบทนี้บ่งบอกเถิงว่า ความจริงของชีวิตของคนเฮาเนี่ย ความเป๋นอยู่ของคนเฮา มันก็เหมือนหยัง เหมือนวิหาร เหมือนอุโบสถ เหมือนกุฏิศาลา หรือเหมือนบ้านเฮือนตี้เฮาอาศัยอยู่ จะต้องมีเสาหลายๆ ต้น จึงจะสำเร็จเป๋นวิหาร เป๋นอุโบสถ เป๋นบ้าน เป๋นเฮือน และก็ต้านทานน้ำหนักอยู่ได้ ความเป๋นอยู่ของคนแต่ละคนก็เหมือนกั๋น จะอยู่ได้โดยลำพังคนเดียวนั้น ย่อมเป๋นไปบ่ได้แน่ ย่อมเป๋นไปบ่ได้นะ ย่อมเป๋นไปบ่ได้ ต้องพึ่งพาอาศัยซึ่งกั๋นและกั๋น ฉันใดก็ฉันนั้น ความมีน้ำใจ๋ต่อกั๋น ย่อมเป๋นภาวะตี้ทำหื้อเกิดความสุขแก่ตั๋วเก่าและสังคมได้ ศรัทธาญาติโยมสาธุชนตังหลาย ก๋านแบ่งปันน้ำใจ๋หื้อกั๋น อย่างเฮาหันช่วงนี้นะ หรือว่าทุกครั้งตี้มีข่าวคราว แผ่นดินไหวเอย นี่เปิ้นฮ้องว่าภัยธรรมชาติ ฝนตกฟ้าฮ้อง น้ำท่วมน้ำนอง เฮาก็แบ่งปันน้ำใจ๋หื้อกั๋น จ้วยเหลือกั๋น อันตี้พึงได้พึงมีต๋ามวิริยะฐานะของเฮา ส่งไปตางอำเภอตางจังหวัด ข้ามจังหวัดข้ามแดนไป ส่งไปจ้วยกั๋น ฉะนั้นก๋านตี้มีน้ำใจ๋ต่อกั๋นนั้น ต้องอาศัยทรัพย์สมบัติ บ่ต้องนะ ก๋านมีน้ำใจ๋ต่อกั๋นน่ะ บ่ต้องอาศัยทรัพย์สมบัติ หรือยศถาบรรดาศักดิ์ เพียงแต่เฮามีความเอื้ออารีเอื้อเฟื้อซึ่งกั๋นและกั๋น ส่วนตี้เป๋นทรัพย์สินเงินทองทรัพย์สมบัตินั้น มันเป๋นปัจจัยตี้หนุนทีหลัง ก็คือปัจจัยประกอบเข้ามา นะ เพียงแต่เฮาเนี่ย บ่ไปเบียดเบียนข่มเหงคะเนงเค็งร้ายกับเปิ้น ไปรังแกเปิ้น หรือว่าไปเอารัดเอาเปรียบคนอื่นน่ะ ก็ดีละ ก๋านตี้มีน้ำใจ๋แม้กระทั่งเอาข้าวหื้อกำนึ่ง เอาน้ำหื้อขวดนึ่ง ก็แสดงว่าเฮามีน้ำใจ๋ละ นะ หวังหื้อคนอื่นป๊นทุกข์ก็คือก๋านหิว ก๋านกระหาย นี่ ถ้าหากเป๋นไปลักษณะเช่นนี้ มิตรไมตรี นะ หรือว่ากัลยาณมิตร ก็ย่อมจะเกิดขึ้นทุกตี้ทุกสถาน บ่ว่าไปดินแดนไหนก็ต๋าม นะ บ่ว่าไปดินแดนไหนก็ต๋าม ก็จะต้องมีกัลยาณมิตร มีเปื้อนมีฝูงตี้ นะ มีเปื้อนมีฝูงตี้เข้าใจ๋และดูแลเฮาได้ ถือว่าเป๋นสิ่งตี้ดีตี้งาม เพราะฉะนั้นก๋านตี้เฮาบ่งบอกว่าถือมีน้ำใจ๋นั้น เฮาต้องมองหื้อเถิงก๋านกระทำของบุคคลนั้นๆ ก๋านมีน้ำใจ๋นั้นจะต้องมีมิตรไมตรีด้วยกั๋นด้วยความจริงใจ๋ นะ เพราะก๋านมีน้ำใจ๋ต่อกั๋นนั้นจะทำหื้อโลกนี้มีความสุข นะ ทำหื้อโลกนี้มีความสุข เปิ้นฮ้องว่าศรีวิไล สวยงาม ไปตางใดก็ยิ้มแย้มแจ่มใส นะ พึ่งพาอาศัยกั๋นได้ เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น โลกนี้เป๋นเช่นเวทีตี้ต้องต่อสู้ เฮาจะอยู่อย่างมิตรนั้นผิดหรือ ใช่น้ำใจ๋ไมตรีตี้มีหื้อดอกหรือ ตี้เป๋นสื่อสร้างสรรค์นิรันดร์กาล ศรัทธาญาติโยมตังหลาย กำว่าน้ำใจ๋นั้น มันจะทำหื้อเฮานั้นอยู่อย่างปกติสุข เปิ้นดูแลเฮา เฮาดูแลเปิ้น นะ หื้อสิ่งตี้ดีตี้งามต่อกั๋นซึ่งกั๋นและกั๋น นะ ทีนี้ถ้าเฮามีน้ำใจ๋หื้อกั๋นแล้ว สิ่งตี้เฮาได้ฮับก็คือความสุขก๋ายสบายใจ๋ ความสุขก๋ายสบายใจ๋ก็เกิดจากหยัง อย่างเช่นทุกวันเนี้ย นะ ต้านเจ้าของสถานี 94.50 แม่ขจารย์โมเดิร์นเรดิโอ เปิ้นก็มีน้ำใจ๋ อันเป๋นกุศล เป๋นบุญกุศล ถวายเวลาหื้อครูบาอาจ๋ารย์ได้ออกรายก๋านวิทยุ นะ ครูบาอาจ๋ารย์ก็มีน้ำใจ๋ตี้จะเผยแผ่ธรรมะ ไปหื้อศรัทธาญาติโยมสาธุชน คนตี้อยู่ตางบ้านตางจอง ป้ออุ๊ยแม่อุ๊ย ป้อลุงแม่ป้า ป้อเฒ่าแม่แก่ได้ฟังกั๋น ปั๋นน้ำใจ๋ แล้วก็ปั๋นสิ่งตี้ดีคือธรรมทาน เป๋นธรรมะ ทีนี้ก๋านฟัง นะ ศรัทธาญาติโยมหน่อย ก๋านฟังธรรมะเนี่ย เฮาฟังจาใด ถ้าฟังด้วยดี มันก็จะมีปัญญา หูหรือโสตะ ในภาษาบาลีว่าโสตะ โสตะคือหู ก๋านฟังเนี่ย เป๋นอวัยวะนึ่งของคนเฮา หรือก็เป๋นอินทรีย์ประเภทนึ่ง อินทรีย์คือสิ่งตี้อยู่ในร่างก๋าย นะ หูของคนเฮานี้ธรรมชาติได้สร้างขึ้นมาสองหู ใผมีหูเดียวก็ผิดเพี้ยนเน่อ ธรรมชาติสร้างขึ้นมาสองหู นะ สองใบ นะ หูซ้ายและหูขวา นะ ลักษณะของใบหูนั้นมีบ่เหมือนกั๋น บางคนนั้นก็หูน้อยเนาะ หูเล็ก หูสั้น นะ บางคนนั้นก็หูใหญ่ บางคนนั้นก็หูหนา บางคนนั้นก็หูบาง นะ บางคนนั้นหูสั้นหูยาว นั่นก็เป๋นเรื่องของธรรมชาติ ตี้ได้สร้างมาหื้อเฮา ต๋ามกำทำนายตี้ได้กล่าวไว้ลักษณะของใบหูของคน นะ ใบหูของคนเฮานี่นะ เปิ้นบอกว่าคนใดน่ะมีหูยาวเนี่ย ผู้นั้นน่ะจะเป๋นคนมีบุญ จะมีอายุมั่นขวัญยืน นะ เฮาสังเกตผ่อ ศรัทธาญาติโยมหลาย พระประธานในอุโบสถทุกวัดทุกวา มีพระประธานตี้ไหนหูสั้นหรอ ญาติโยมเข้าไปในวัดนี่ กราบพระประธานในวิหาร ก็จะต้องเงยหน้าขึ้นผ่อละ บางคนก็ ติเนาะ ว่า โอ้ ต๋าอย่างอั้น แก้มเปิ้นอย่างอั้น หูเปิ้นอย่างอั้น ปากเปิ้นอย่างอั้น หัวเปิ้นอย่างอั้น ในพระพุทธรูป องค์พระพุทธรูปน่ะ ตี้เป๋นพระประธานในวิหาร นั่นคือปริศนาธรรมหมด ศรัทธาญาติโยมเลย ปริศนาธรรมทั้งหมดเลยนะ ตี้พระพุทธรูป หรือพระประธานวิหารเปิ้นนั่งแบบยิ้มแย้มนิ่ง มีปากอิ่ม มีแววต๋าตี้สดใส มีหูตี้ยาว มีเกศตี้สูง เพราะอะหยัง มันเป๋นปริศนาธรรม ศรัทธาญาติโยม บางท่านบางคนก็คงจะฮู้ความหมาย เปิ้นบอกว่าผู้ใดมีใบหูยาว ผู้นั้นเป๋นคนมีบุญอายุมั่นขวัญยืน มันจะเท็จจริงขนาดไหนนะ ต๋ามกำทำนาย เฮาลองสังเกตดูเอาผ่อ แต่เมื่อเฮาพิจารณาดู จะเป๋นจริงต๋ามนั้นอยู่พ่อง เพราะคนตี้มีใบหูยาวนั้นน่ะ เปิ้นจะเปรียบเทียบกับคนตี้มีหูนักๆ หูนักๆ นี่หมายความว่า มันจะนักตึกกึกอี้นะ หมายความว่า เป๋นคนตี้ฟังหูไว้หูนะ บ่หลงเจื้อใผง่ายๆ บ่ฟังแล้วก็พิจิตรพิจารณา ฟังแล้วก็บ่ใจ้ว่าหลงเจื้องมงายไปหมดนะ ฟังแล้วก็บ่ใจ้ว่าเป๋นคนหูเบาเอาง่าย นี่นะ เป๋นคนตี้มีความหนักแน่น แต่แล้วฟังแล้วบ่ใจ้หูทะลุหูซ้ายออกหูขวา อี้บ่ใจ้นะ นะ เป๋นผู้ตี้มีความคิดเห็น หรือว่าเป๋นคนตี้มองก๋านไก๋ เป๋นผู้ตี้ได้รับฟังมานัก แล้วก็เป๋นคนตี้รับรู้สิ่งตี้ดีตี้งามมานัก คนเฮาทุกคนนั้นมีใบหูบ่เหมือนกั๋น หูมีหน้าตี้หยัง หูมีหน้าตี้ได้ฟังได้ยินนะ ได้รับฟังเสียงต่างๆ ก็ดี สิ่งต่างๆ ก็ดี ทั้งตี้ม่วนพ่อง บ่ม่วนพ่อง ทั้งตี้มีประโยชน์พ่อง บ่มีประโยชน์พ่อง หน้าตี้ของหูก็จะรับฟังได้ทุกอย่าง ในขณะตี้ยังมีความฮู้สึกอยู่ มีความฮู้สึกอยู่ ยกเว้นคนตี้หูหนวกเนาะ คนตี้หูหนวก ต๋าดีก็จ้าง หูหนวกนี่ฟังบ่ฮู้เรื่อง ต้องใจ๊ภาษามือนะ ใจ๊ภาษามือ เพราะฉะนั้นก๋านฟังเนี่ยนะ ศรัทธาญาติโยมเลย เปิ้นบอกว่าฟังหื้ออย่างใดจะได้มีวิชาความฮู้มีปัญญา ฟังหื้อเงี่ยงหูฟัง หื้อดักฟัง ฟังแล้วมาพิจารณา มาคิดตวย ตุ๊เจ้าพระเณรครูบาอาจ๋ารย์เปิ้นเตศน์ธรรม อย่างเช่นเตศน์ธรรม อ้อ ยกตั๋วอย่างเลยว่าเตศน์ธรรมบั้นศพเนี่ย 1,000 คนเนี่ย จะฟังหื้อสัก 10 คนเนาะ อาตมาเจื้อได้เลย ประมาณนั้นน่ะ แต่สัก 10 คนนะ ถ้ามามีบั้นศพ ในบั้นศพ มีงานขาวดำเนี่ย 1,000 คนนะ จะฟังตุ๊เจ้าเตศน์สัก 10 คน บ่เกิน 20 อู้ง่ายๆ นอกนั้นอู้กั๋นจ้องจ้องแจ้งแจ้งต้อง แต่ขนาดอยู่บนเฮือน เฮือนสูงนี่ ได้ยินคนอู้ตังลุ่ม เขาอยู่ปื้นเฮือนก็มีนะ เขาอยู่ต๋ามเต็นท์พวกนี้นะ คือบ่ได้หยังอะนะ ก๋านตี้บ่ฟังเปิ้นเนี่ยบ่ได้หยัง เพราะฉะนั้นก๋านฟังเนี่ย เมื่อเฮาฟังเนี่ย เฮาได้ฟัง ฟังเรื่องอะหยัง นี่ ก๋านฟังจะเป๋นฟังหยัง บางคนนี่เป๋นฟังเพลงนี่ชอบ เพลงนี่ฟังได้ครั้งสองครั้งจ๋ำละ ฮ้องได้ตวย โต้ ล่อง ล่อง ล่องไป ล่อง ล่อง นะ ยิ่งน้ำสีเหลือง มีปวก มีฟองเข้าไปก็ซ้ำเวย อี้นะ ฟังเนี่ย ฟังละครนิยาย บางคนนี่ แต่สมัยก่อนนี่บ่มีทีวีเนาะ มีแต่วิทยุ คณะเกศทิศ ขอเชิญท่านรับฟังละครหยังอี้นะ อาตมาก็พอจะจ๋ำได้ พอได้ยินมาอยู่ โอ้ คนเฒ่าคนแก่คนบ้านเฮาเนาะ ฟังละครซอก็ฟังละครในทีวี คณะเกศทิศนี่นะ ไห้กั๋น บางคนก็ โอ้ ขนาดบ่หันตั๋วเปิ้นนะ ไห้ก็มี เกลียดเปิ้นก็จังเปิ้นก็มีนะ ตังตั๋วละครในหั้นตี้เปิ้นนั่นอู้แสดงนะ แสดงในก๋านอู้ เฮาบ่หันตั๋วหรอกนะ ฟังนิยาย ฟังละคร ฟังเทศน์นะ ก๋านฟังเทศน์อย่างอาตมาว่าเกี้ย โอ้ สัก 1,000 จะได้สัก 20 คนนี่กะ ได้หยังพ่อง บ่ได้หยังสักอย่าง ไปงานศพ งานขึ้นเฮือนใหม่ งานต่างๆ งานบุญต่าง ฟังเทศน์ฟังธรรม ก๋านฟังเทศน์เนี่ย ฟังหัวข้อตี้เปิ้น พระสงฆ์องค์ข้าเจ้าเปิ้นแสดงขึ้นมาเนี่ย อย่างแสดงว่า วิริเยนะทุกขมัจเจติ นะ เกิดขึ้นบาลีขึ้นมาละ วิริเยนะ ทุกขมัจจติ บุคคลจะล่วงความทุกข์ได้เพราะความเพียร เอ๊ะ ล่วงความทุกข์นี่คือป๊นตุ๊กข์เนี่ย เพราะความเพียรจะใด เปิ้นก็จะอธิบายความไป อย่างนั้น อย่างนั้น อย่างนี้ อย่างนี้ อย่างนั้น มีความขยันหมั่นเพียร มีความอดทน มีความแกล้วกล้า มีการ ทุกสิ่งทุกอย่าง ก็นำไปพิจารณา และก็นำมากึ๊ดเถิงตั๋วเฮา เออ เฮาเป๋นอย่างตุ๊เจ้าครูบาอาจ๋ารย์เปิ้นเตสน์เปิ้นว่านี่ก็นี่ แน่ นี่ก๋านฟังเทศน์พิจารณา หรือก๋านฟังกำบรรยายต่างๆ ต้องจับใจ๋ความหื้อได้ ต้องเข้าใจ๋ แน่ แล้วก็นำไปพิจารณาดูว่า เออ เรื่องราวตี้เฮาได้ฟังได้ยินมาเนี่ย มันมีคุณประโยชน์มอกใด นะ เฮาจะปัจจัยมาปรับกับชีวิตของเฮาได้ รวมทั้งครอบครัวเฮาได้ก่อ นี่ มันจะเกิดโต้ษหรือมีคุณประก๋านใดพ่อง เนี่ย ถ้าเป๋นในแนวทางตี้ดีมีประโยชน์ ก็นำมาประยุกต์นะ นำมาประยุกต์ปรับปรุงแก้ไขในความบ่ดีของตั๋วเฮา หื้อมันดีขึ้นมา หื้อมันดีขึ้นมา แล้วก็กลับตั๋วกลับใจ๋ อยู่ตั้งอยู่ในคุณงามความดี นะ ถ้าหากเป๋นแนวทางของความดี แนวทางของตี้เฮาเกยทำสิ่งตี้มันบ่ดีบ่งามก็ละทิ้งเหีย นะ ไปทำแนวทางตี้มันดีตี้งาม เป๋นคุณประโยชน์ต่อตนเองและคนอื่น ต่อสาธารณะทั่วไป นี่ ฟังธรรมแล้วมันก็เกิดเป๋นมงคล นะ ฟังธรรม ฟังสิ่งตี้ดีงามเกิดเป๋นมงคล นะ เฮาก็นำไปเป๋นแนวทางปฏิบัติ คือนั้นเป๋นธรรมทาน ก็บอกต่อๆ ไป อู้ต่อๆ ไป เปิ้นฮ้องว่าธรรมทาน เป๋นแนวทางประพฤติปฏิบัติ เนี่ย ถ้าหากมีคนเขาว่าร้ายป้ายสีเฮาอี้นะ ศรัทธาญาติโยมสาธุชนต้านตังหลาย ทั้งๆ ตี้เฮาบ่ได้เป๋นไปต๋ามตี้เขาว่าเนี่ย กำว่าเขาว่าเนี่ย ศรัทธาญาติโยม อาตมาขอย้ำ กำว่าเขาว่า เขาเนี่ยมันขึ้นมาทีหลัง เนี่ย เขานี่นะ เขาว่าเนี่ยมันยังบ่แน่ นะ เฮาก็บ่ควรตี้จะเก็บมาคิดหื้อเสียเวลา หื้อมันเปลืองสมอง นะ หื้อมันเปลืองสมอง หื้อเอาเป๋นความหนักในใจ๋เฮา โอ้ มากึ๊ดนัก บ่ากองเขาว่านี่ นักกึ๊ดนักละ เนี่ย ก็เสียประโยชน์บ่ดาย ไร้สาระ ก็ว่า นะ ปล่อยหื้อเขาว่ากั๋นไปเถอะ เขาว่าจ๋นลมหมดปาก มันมีตี้ไหนก็มีอยู่ตี้เขาน่ะ บ่ได้อยู่ตี้เฮา ศรัทธาญาติโยมหลาย ต้องกึ๊ดอย่างอี้ เขาว่านะ เนี่ย อ้าว เขาว่านะ มันเป๋นใผอ่ะ ว่าก็บ่ได้ ปล่อยเขาว่าไปจ๋น เขาว่าจ๋นลมหมดปากก็จ้างเขา องค์พระสัมมาสัมพุทธเจ้า พระพุทธองค์ทรงตรัสไว้ในพระไตรปิฎกว่า อติวากะยัง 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 ติติกขิสัง ทุสสีโรหิ พหุชโน แปลว่า เฮาจะอดกลั้นกำตี้เขากล่าวล่วงเกิน เพราะคนในโลกนี้มีคนทุศีลนัก เขาจะนินทาว่าร้ายเฮาเนี่ย เขาจะว่าตลอด 7 วัน 15 วัน หรือเป๋นเดือนเป๋นปี๋ นั่นน่ะ ย่อมเป๋นไปบ่ได้หรอก มันว่ากำสองกำ มันก็จะเงียบอะ อี้นะ บางเขาจะว่าอยู่นั่งว่ายืนว่านอนว่าอย่างนั้น 7 วันนี่ เป๋นเดือนเป๋นปี๋ มันเป๋นไปบ่ได้ มันเป๋นไปบ่ได้ เพราะฉะนั้น เฮาก็บ่ควรฟังนะ และบ่ควรเอามาใส่ใจ๋กับกำเหล่านั้น ส่วนเสียงใดกำอู้ใดตี้ฟังแล้ว มันเป๋นถ้อยกำตี้จี้จุด เปิ้นฮ้องว่าจี้จุดดำในหัวใจ๋ของเฮาเนี่ย หรือตรงกับความบ่ดีของเฮาแล้วเนี่ย เฮาก็ต้องนำมาปรับปรุงแก้ไขเปลี่ยนแปลง เปลี่ยนแปลงในความคิด เปลี่ยนแปลงในพฤติกรรมของตั๋วเฮา หื้อไปในตางตี้ดี ต้องยอมรับความเต๋มใจ๋โดยบ่มีก๋านแก้ตั๋ว ถ้าเฮาผิด เฮาบ่ทำบ่ถูกแต๊ ก็บ่ต้องไปเถียงเปิ้น นะ นำมาปรับปรุงแก้ไข น้อมรับฟังเนี่ย พินิจพิจารณาเอา นะ ก๋านตี้เฮาเข้าข้างตั๋วเองเนี่ย คนเฮานี่บางคนมักจะมีความเห็นแก่ตั๋ว บางคนเห็นแก่ตั๋ว เนาะ โอ้ โดยลืมไปว่า ลืมไปนึกเถิงความถูกต้องอะ สิ่งใดตี้เป๋นความ นะ สิ่งใดตี้เป๋นความปรารถนาส่วนตั๋วน่ะ บ่ว่าจะผิดหรือจะถูกเนี่ย ก็ยังฝืนทำโดยบ่คำนึงเถิงคนอื่นนะ แล้วก็ส่วนรวม มันก็ตึงทำหื้อสังคมเนี่ย สังคมตี้เฮาอยู่ตวยกั๋นเนี่ย มันก็เกิดความระส่ำระสายละ ปั่นป่วนละ เนี่ย บ่มีความสุข จึงเป๋นแนวตางตี้ทุกคนจะต้องแก้ไขปรับปรุง ก็เป๋นอันว่าเฮาได้ยินได้ฟังเรื่องอะหยังอะหยังก็ต๋าม และสิ่งไหนตี้เฮาควรทำ ควรปฏิบัติต๋ามเนี่ย สิ่งไหนตี้บ่ดี เฮาก็ขอหื้อมันแล้วไป จะไปเอาไปใส่ใจ๋มันเสียเวลา เนี่ย หากเป๋นก๋านแนะนำในตางตี้ดีมีความถูกสุขนี่ เปื้อ เปิ้นว่าหยัง ก๋านก่อ ก๋านติเนี่ย เปิ้นว่าติเปื้อก่อ นะ บางคนนี่ทำอะหยังนี่เปิ้นติหน่อยแบบบ่ไหวละ อารมณ์เสียละ ขี้มิ่ง ขี้โขด นะ ถ้าเปิ้นติมา เฮาก็ผ่อตี้เฮาทำเนี่ย เออ มันแต๊ตี้เปิ้นติก็หา ถ้าเปิ้นบ่ติ เฮาทำดีแล้วเปิ้นบ่ติเนี่ย เปิ้นก็แสดงว่าเฮาทำดีแล้ว นะ เพราะฉะนั้น ก๋านติเปื้อก่อ ก็ควรกลับตั๋วกลับใจ๋แก้ไขเป๋นแนวตางตี้ดีอย่างไป เนี่ย ทุกสิ่งทุกอย่างมันก็จะเกิดขึ้น นะ หื้อแนวตางของเฮานั้นไปในตางตี้ถูกตี้ดี นะ เพราะฉะนั้น เรื่องของก๋านฟังก็เหมือนกั๋น นะ เพราะคนเฮานี้เนี่ย ใจ๊หูฟังบ่เหมือนกั๋นหรอก คือต๋ามปกติเนี่ย คนเฮานี้ปรารถนาจะฟังเอากำตี้มันเป๋นสุขม่วน นะ เป๋นกำตี้ไพเราะ เปิ้นว่าไพเราะเสนาะหู รื่นหู อี้นะ เรื่องเสียงตี้เป๋นมงคลตางอั้น กำตี้เจ็บๆ แสบๆ นี่ ตี้บ่ม่วนนี่ เฮาตังหลายก็บ่อยากฟัง บ่อยากได้ยิน บางคนฟังแล้วก็ชอบเก็บมาคิด เก็บอย่างเดียว แล้วก็บ่มีก๋านปล่อยวาง คิดละ คิดแล้วก็โขดนะ โขดแล้วก็เกลียด เก็บมาใส่ ไว้เป๋นปัญหาตั๋วเองแล้วเอาละ เกิดความโกรธเครียด ไปโกรธไปเกลียดเปิ้น เนี่ย เหมือนสั่งสมสิ่งตี้เป๋นวัตถุอันหนักอึ้งไว้ในห้วงหัวใจ๋ ก๋านอู้เนี่ย และก๋านฟังเนี่ย มันมาตวยกั๋นเหรอ ก๋านอู้เหมือนกั๋น ปากของคนเฮานี่นะ อู้เปิ้นฮักยากนักจักหวัง อู้เปิ้นจังกำเดียวก็ได้ ก๋านฟังก็เหมือนกั๋น ฟังหูไว้หู แป๋งหูนักๆ ไว้ จะไปแป๋งหูเบา เอาง่าย อี้นะ แล้วก็หื้อพิจารณาตวยนะ ในตางตรงกั๋นข้าม ถ้าเฮาไปเก็บ ไปสั่งสม ในสิ่งตี้ได้ยินได้ฟังมา ตี้บ่ดีบ่มีค่าเนี่ย ก็ทำหื้อเปล่าประโยชน์ อาจจะทำหื้อเกิดโต้ษแถมตวยล่ะ เพราะหยัง เพราะสะสมลอ กึ๊ดอยู่หั้นละ เกลียดเปิ้น โขดเปิ้นอยู่หั้นละ จะซ่ายจะบอกมอกมันสักกำหมอ อี้นะ กึ๊ดไว้ในใจ๋หั้นตลอดเวลาเลย โอ้ เกิดโต้ษแถมละ เฮาก็ควรตระหนัก แล้วก็เก็บเอาส่วนตี้ดี ส่วนตี้มีค่า แล้วก็ทิ้งในส่วนตี้บ่ดี บ่มีประโยชน์ไปเหีย คนบางคนชอบฟัง เอาเพราะความไพเราะเสนาะหู นะ อย่างก๋านอู้ก๋านจ๋า นะ อู้หวาน อู้เพราะ ผู้ใดตี้มีน้ำเสียงเจื้อนแจ้ว นะ ไพเราะเสนาะหูนี่ นะ อ่อนนุ่มอ่อนหวานนี่ โอ้ ชอบฟังตลอด นะ อย่างเช่นคนบางคนนี่มีหรอ ไปฮักเมาเสียงดีเจเนี่ย เสียงนักรายก๋านวิทยุก็ต๋าม เสียงตุ๊เจ้าก็ต๋ามนี่ มันฮักเมาเสียงไปหรอ ไว ไวนะ เพราะฉะนั้นก๋านฟังเนี่ย บ่ว่าเป๋นตุ๊เจ้า ว่าเป๋นผู้ตี้มีความฮู้ อู้บรรยายหยังก็ต๋าม ออกต๋ามสถานีวิทยุ ถ้าเฮาฟังแล้วเฮาพิจารณาเถิงหลักก๋านเนาะ หลักก๋านสิ่งตี้เป๋นสิ่งดีตี้งาม สิ่งตี้เป๋นคุณประโยชน์ เฮาเถิงนำมาคิด บางคนก็ชอบฟังเพลง เนี่ย บางเพลงอย่างมั่ว เพลงฝรั่ง เพลงอย่างมั่ว ฟังตึ้ง ตึ้ง ตึ้งเนี่ย เปิ้นถามว่าฟังฮู้เรื่องบ่นะ เออ ฮู้เรื่อง แล้วยังฟังหยัง ฟังทำนองมัน เอาทำนองมันตึ้ง ตึ้งว่า อี้นะ นั่นแหละ ศรัทธาญาติโยมสาธุชนตังหลาย เปิ้นบอกว่า เสียงตี้เฮายึดเอาน้ำเสียงสำเนียงเป๋นบรรทัดฐานนั้นน่ะ คือก๋านฟังธรรมะ ก๋านฟังธรรมะนั้นเป๋นบรรทัดฐานตี้นำเฮานั้นป๊นความทุกข์ได้ นะ โดยตี้แท้จริงแล้วเนี่ย เฮาจะต้อง ตั้งใจ๋ นะ ตั้งโสตาหูตาฟัง นะ ฟังแล้วพินิจพิจารณา ในสมัยครั้งพุทธกาลก็เกยมี นะ ศรัทธาญาติโยมหลาย ในสมัยครั้งพุทธกาลเกยมี เป๋นครั้งคราว เป๋นครั้งคราวได้ฟังพระสงฆ์สาวกขององค์พระสัมมาสัมพุทธเจ้าเนี่ย สวดมนต์สาธยายธรรมอยู่ ค้างคาวนี่เวลามันนอนนี่นะ มันจะเอาตี๋นเกาะกิ่งไม้กาเนี่ย เอาหัวหย่อนลงมาหรอ นอนหลับนี่นะ เอาหัวหย่อนลงมา ได้ฟังพระสงฆ์สาวกของพระพุทธเจ้าน่ะ สวดมนต์สาธยายธรรมอยู่ ฟังไปด้วย ฟังไปตวย คิดไปตวย ต๋ายไปแล้วก็ไปจุติอยู่บนสวรรค์ปู้นนะ โด ขนาดค้างคาวนะ ต๋ายไป ไปจุติเป๋นเตวุตเตวดาอยู่บนสวรรค์ปู้น อันนี้ก็แสดงหันว่าบรรดาค้างคาวเหล่านั้นน่ะ ถึงแม้จะฟังบ่ฮู้เรื่องนะ ฟังตุ๊เจ้าสวดมนต์เตศน์ธรรมอย่างเนี่ยนะ ถึงแม้จะฟังบ่ฮู้เรื่อง แต่อาศัยก๋านฟังหื้อเป๋นธรรมะ อาศัยก๋านฟังหื้อเป๋นธรรมะ ก็สามารถบรรลุผลได้ ก๋านฟังหื้อเป๋นธรรมะนั้น คือเป๋นผู้ตี้บ่หลงในน้ำเสียง สำเนียง และถ้อยคำของคนตี้เตศน์หรือคนตี้อู้นั้น เมื่อใดได้ฟังใผอู้ตี้ม่วน ก็ต้องใจ๊ปัญญาพิจารณามอง หรือฟังสิ่งนั้นหื้อลึกซึ้ง มองหื้อเป๋นหลายๆ แง่หลายๆ มุม บ่ใจ้ว่า พอเปิ้นอู้มาก็เป๋นอันเจื้อไปแหมหมดนี่นะ เจื้อไปแหมหมดไปเตี้ยง เจื้อไปแหมหมดแหมเสี้ยง จะถูกจะผิด โดยตี้บ่กึ๊ดไตร่ตรองหื้อมันถ่องแท้ เออ พอเจื้อเข้าใจ๋เป๋นอย่างอั้นไปแล้ว พอมันแย่มาละ แก้บ่ตันละกั๋นนี่ นะ ฉะนั้น ต๋ามหลักของกาลามสูตรตี้องค์พระสัมมาสัมพุทธเจ้า พระพุทธองค์ทรงตรัสไว้ว่า นึ่ง อย่าเจื้อโดยฟังกั๋นมา คืออย่าไปเจื้อกำทุกกำตี้คนกล่าวกั๋นนะ อย่าเจื้อความตี้เขาเล่าลือกั๋นมา อย่าเจื้อโดยตี้หันว่าคนนั้นอู้ คนนี้อู้ คนนั้นอู้ น่าเจื้อน่าฟัง และอย่าเจื้อโดยเข้าใจ๋ว่าคนอู้นั้นน่ะ เป๋นครูบาอาจ๋ารย์ เป๋นผู้มียศถาบรรดาศักดิ์ เป๋นผู้บังคับบัญชาก็ดี เพราะก๋านฟังตี้ถูกต้องนั้น ฟังแล้วต้องกึ๊ดนึกพิจารณาไตร่ตรองหื้อดี นะ กำอู้บางกำมันเป๋นกำอู้ตี้แท้จริง กำอู้บางกำเปิ้นบอกปากหวานปานน้ำผึ้ง ปากหวานก้นส้มก็มีนะ นะ ฉะนั้น ศรัทธาญาติโยมตังหลาย สิ่งตี้เฮาต้านตังหลายได้สดับฮับฟังมาแล้วเนี่ย มันก็จะเกิดก๋านตี้ฟังแล้วทำหื้อเฮานั้นสับสนได้ เพราะฉะนั้น ในบทกาลามสูตร 10 อย่างขององค์พระสัมมาสัมพุทธเจ้าตี้พระองค์ทรงตรัสไว้เนี่ย นึ่ง อย่าเชื่อโดยฟังกั๋น ฟังต๋ามกั๋นมา เนี่ย เปิ้นอู้ก็ฟังน่ะ บ่เจื้อไปเลย อี้นะ สอง ฟังด้วยดีก็ย่อมได้เกิดปัญญา ฟังเนี่ย เฮาฟัง โอ้ ฟังโดยดีก็เกิดปัญญา พินิจพิจารณาไป เนี่ย ฟังทุกอย่างก็ต้องฟังหื้อมันแยบคาย นะ ฟังทุกสิ่งทุกอย่างหื้อมันเป๋นฟังสิ่งตี้เป๋นประโยชน์ เอามาพินิจพิจารณา ทุกอย่างต้องฟังหูไว้หู ต้องเป๋นคนหูหนัก นะ บ่ใจ้เป๋นคนหูเบาเจื้อง่าย นะ เพราะฉะนั้นชีวิตของคนเฮานั้น มันก็จะเกิดความสุขความเจริญ นะ ในบทกาลามสูตร 10 อย่าง โอกาสวันหน้าอาตมาภาพจะได้นำมาอู้หื้อฟังเนาะ และทีนี้ เฮาฟังแล้ว เฮาฟังแล้ว ตอนแรกเฮาอู้กั๋นเถิงเรื่องก๋านตี้เฮาฟัง ตอนนี้เฮามาอู้เรื่องปากเนี่ย อันเนี้ย ปากเนี่ย ศรัทธาญาติโยม บางคนนี่ ได้อู้เรื่องของหูผ่านมาเป๋นสิ่งอย่าง อวัยวะนี่ก็คือปาก อินทรีย์อย่างนึ่งนะ มีความสำคัญ มีความสำคัญเท่ากั๋นนะ กับจมูกและหัวใจ๋เหมือนกั๋นแหละ อวัยวะส่วนอื่น เช่น หู ต๋า จมูกเนี่ย ยังสำคัญบ่เต้าปาก เพราะอะหยัง ทุกสิ่งทุกอย่างในร่างก๋ายเฮาเนี่ย ผ่านอันนี้หมดอะ ผ่านปากนี่หมดอะ ผ่านปากหมด เฮาจะมีชีวิตอยู่ได้ก็เพราะปากเนี่ย เฮามีชีวิตอยู่ได้ก็เพราะปากเนี่ย นะ ปากดีเป๋นสีแก่ปาก ปากมากปากจะเป๋นสี เปิ้นว่า บางคนนี่ ใจ๊วาจ๋า ใจ๊ปากบ่ถูกต้อง บ่ถูกสถานตี้ บ่ถูกกาลเทศะ บ่ถูกหูคนอื่น บ่เข้าหูคนอื่น อู้ง่ายๆ เนาะ เพราะฉะนั้นทุกสิ่งทุกอย่างมันอยู่ตี้ปากเฮาน่ะ เฮาจะกิ๋น เฮาจะอู้ ก็อยู่ตี้ปากเฮาน่ะ ปากมีหน้าตี้หยัง นะ ปากมีหน้าตี้อู้ กำอู้ของคนเฮาตี้อู้กั๋นทุกวันนี้ ได้แก่ลมตี้เปล่งออกมาจากปาก ซึ่งฮ้องกั๋นว่าลมปาก ลมปากนี้ก็มีความหมายนัก มีความหมายนัก อุบัติเหตุ อุบัติภัยเกิดจากลมธรรมชาติ เช่น ลมทะเล ลมไต้ฝุ่น ฝนตก ฟ้าฮ้อง ลมแรงเนี่ย ก็ยังบ่ร้ายแรงเต้าลมปาก เพราะลมเหล่านั้นเกิดขึ้นเป๋นบางครั้ง เป๋นบางฤดู นะ เป๋นบางครั้งบางคราว เป๋นบางส่วนบางตี้เต้าอั้น อิทธิพลมันก็ ถึงแม้จะมีรุนแรงสักตี้นึ่ง แต่บางตี้ก็บ่รุนแรง แต่สำหรับลมของปากของคนเฮาเนี่ย มันร้ายกาจ นะ มันร้ายกาจ ศรัทธาญาติโยมตังหลาย สามารถตี้จะปัดปากเอาคนตกนรกหมกไหม้ได้ สามารถตี้จะปัดปากเอาคนตกนรกหมกไหม้ได้ หรือจะทำหื้อขึ้นสู่สวรรค์ชั้นฟ้าก็ได้ หื้อถึงความเจริญ ความเสื่อมโทรม ความหายนะก็ได้ พัดพาเอาป้อกับแม่เฮา พัดพรากจากลูกก็ยังได้อยู่ หื้อผัวหื้อเมียเปิ้นผิดหัวกั๋น หื้อครอบครัวเปิ้นแตกแยกกั๋น ก็ยังได้อยู่ ก็เพราะลมปากนี่แหละ นะ ทำได้ทุกอย่าง เต้าตี้ลมปากของเฮาเนี่ยจะทำ เวลาเฮาเปล่งลมนี้ออกไปเนี่ย บางทีเฮาก็บ่ทันตี้จะได้ฮู้ตั๋ว อู้ออกไปแล้ว คนอื่นก็ฮับผ่านเข้าไปตางใจ๋ ทำหื้อหัวใจ๋สั่นคลอน ฮ้อนกระวนกระวาย อย่างบางคนเนี่ย นะ เป๋นเมื่อยเป๋นไข้หน้อย นะ ว่าไปว่าเปิ้นละ โดนอย่างอั้นอย่างอี้ ผีสางนางไม้ก็ว่าไป นะ อู้แล้วเนี่ย คนเฮาเนี่ย กำอู้ อู้ออกไปแล้วเนี่ย เอาปิ๊กคืนบ่ได้ อู้ไปแล้วปิ๊กคืนบ่ได้ ศรัทธาญาติโยมหลาย กำอู้นี่นะ เพราะฉะนั้นกึ๊ดก่อนอู้ จะไปอู้แล้วมากึ๊ด แล้วมันก็จะเกิดปัญหา มันจะเกิดปัญหา โอ้ บางคนนี่ทำหื้อกับหัวใจ๋สั่นคลอนละ กระวนกระวายละ โอ้ ต๋ายละ เยียะใดนี่ คนนั้นตั๊กมาอั้น คนนั้นอู้มาอั้น บางครั้งนี่อู้เปิ้นทะเลาะเบาะแว้งกั๋น ผิดหัวกั๋น นะ โอ้ บางคนนี่บ่ผ่อหน้ากั๋นมาเป๋นสิบสิบปี๋ ก็เพราะลมปากนี่นะ ปากของคนเฮานี่ ศรัทธาญาติโยมสาธุชนตังหลาย เป๋นอาวุธตี้ร้ายแรงนะ เป๋นอาวุธตี้ร้ายแรง โอ้ จะเยียะหื้อเปิ้นฮัก ยากนักจักหวัง จะเยียะหื้อเปิ้นจังกำเดียวก็ได้เนาะ นะ เฮาลองกึ๊ดดูเต๊อะว่า คนเฮาเนี่ย ถ้าคนใดมาอู้ อู้ม่วนจะหวาน ลุกเจ๊ามาเนาะ สวัสดีครับ สวัสดีค่ะ เป๋นไงพ่อง สบายดีก่อ นะ มันก็จะมีความสุข โอ้ เจ๊าแจ้งมา มีคนทักทาย โอ้ ยิ้มเต็มหน้า ก็ลองลุกเจ๊ามา มีคนมาด่าอยู่หน้าบ้าน เวิก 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 นี่นะ ปัด นี่นะ มันเป๋นฟืนเป๋นไฟเลยนะ นะ มันเป๋นฟืนเป๋นไฟ เหมือนอย่างต้านเสนาบดี นะ ต้านเปิ้นฮ้องอะ ต้านอองลอง เสนาบดีวัย 76 ปี๋ แห่งแคว้นเว ในวรรณคดีเรื่องสามก๊กนี่ นะ ใผตี้อ่านเรื่องสามก๊กจะเข้าใจ๋ ต้านฮ้องขึ้นจ๋นสุดเสียงเลย ฮ้องสุดเสียงเลย แล้วก็ตกลงจากหลังม้า แล้วก็ฮากออกมาเป๋นเลือด ไหลออกมาจ๋นเถิงแก่ความต๋าย เพราะหยัง ก็เพราะลมปากของขงเบ้ง ซอพิญญาเป๋นผู้เป๋นอนุชาของพระเจ้าหงสาวดีเนี่ย เพราะฉะนั้น คนตี้บางครั้งนี่กระอักเลือดต๋ายเนี่ย ได้ยินกำปากเนี่ย ไปนำไปกึ๊ดนักหรอกนะ จะต๋ายยินหรอ เมื่อเถิงกำว่า ความหวานของรสปากของคนเฮาเนี่ย มันหวานเหมือนขนมก่อ น่าหวานในขั้นนี้คือไพเราะเสนาะหูนะ เปิ้นบอกว่า อันอ้อยหวานนะ อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูบ่ฮู้หาย นี่ เพราะฉะนั้น เมื่อเจ็บอื่นหมื่นแสน แสนจะคลาย เจ็บจ๋นต๋าย เพราะเหน็บเจ็บหัวใจ๋เนี่ย เพราะฉะนั้น กำอู้เนี่ย มันมาเหน็บแนมใจ๋เนี่ย โอ้ มันทำหื้อเจ็บแป๊บๆ หรอนะ กึ๊ดไปนะ เจ็บปวดจากเรื่องของโรคภัยธรรมชาติ อันเกิดจากก๋านลมปั๊ดก็ดีนะ หยังก็ดีเนี่ย หรือว่าก๋านตี้เฮาจะมีทะเลาะเบาะแว้งกั๋นเนี่ย มันยังบ่เจ็บเต้าลมปากเนาะ ต๋อนนี้ฮู้สึกว่าวิทยุสถานีเงียบ เสียงหายไปแล้ว แต่เพราะฉะนั้น ลมปากของคนเฮาเนี่ย บางครั้งมันต้อง บ่ต้องตรึกตรองอะ เวลาเฮาจะอู้หยังเนาะ เพราะฉะนั้น ศรัทธาญาติโยมตังหลาย ลมปากมีอยู่สามอย่าง หรือว่าคนตี้ปากเนี่ย ในพระสุตตันตปิฎกได้แยกประเภทของปากของคนเนี่ย ไว้สามอย่าง ก็คือ นึ่ง คนปากเหม็น สอง คนปากหอม สาม คนปากหวาน นะ คนปากเหม็น คนปากหอม คนปากหวาน ประเภทตี้นึ่ง เปิ้นอ่านว่า เปิ้นฮ้องว่า คูถพานี นะ คูถพานีแปลว่า คนปากเหม็น นะ แปลว่าคนปากเหม็น เดี๋ยวก่อนเน่อ ขอเช็คกับตางสถานีกำ นะ เวลาวิทยุบ่ดัง อาตมาก็ไปบ่ถูกหรอก เพราะว่าต้องฟังเสียงตั๋วเก่าตวยอี้นะ เฮาก็บ่ฮู้ว่าตางปู๊นมันจะออกจั่งใดเนาะ นะ เช็คตางดีเจเปิ้นก็บอกว่า เจ้าของเปิ้นก็ว่าปกติครับตุ๊ลุง แต่เสียงวิทยุตี้นี่มันออกแบบนี้นะ นี่ก็โซ่โซ่ โซ่โซ่ดีเนี่ย ดีเนี่ย อย่างใดนี่ ลิงก์สัญญาณ เงียบปิ้งยิงวอย เดี๋ยวสักครู่ วิทยุนี่มันดังโซ่โซ่เฮ้ย โซ่โซ่โซ่ดีเนี่ย ดีเนี่ย ละ มาละ เงียบปิ้งยิงวอย เอาละ โอเค มาอู้กั๋นต่อ ปกติแล้วมันก็จะบ่มีนะ ปัญหา อ้าว มาอู้กั๋นต่อเถิงเรื่องคนประเภท ปากประเภทตี้นึ่งนะ ปากประเภทตี้นึ่ง คูถพานี คนปากเหม็น ตี้ว่าคนปากเหม็นนั้น ลักษณะของคนประเภทนี้ เป๋นผู้ตี้ชอบกล่าวหา ว่าหื้อคนอื่น โดยบ่มีเหตุบ่มีผล คนอื่นเขาทำดีก็ด่า ทำชั่วก็ว่า เฮาจะหันได้ชัดเลยทีเดียวสำหรับคนประเภทเนี้ย นะ กำอู้ตี้อู้ออกมาแต่ละกำ มันเป๋นกำตี้เจ็บแสบ เหน็บแนม ปากกับใจ๋บ่ตรงกั๋น ปากว่าต๋าขยิบ มาประเภทนั้น นะ ปากปราศรัย น้ำใจ๋เชือดคอ อี้นะ นะ มุ่งร้ายป้ายสีหื้อคนอื่น โดยวิธียกตนข่มท่าน แน่ บุคคลประเภทเนี้ยเป๋นบุคคลตี้อันตรายมาก นะ คนปากเหม็นเนาะ หรือว่าคูถพานี ประเภทตี้สองคือ บุพพานี หมายถึงบุคคลตี้มีความจริงใจ๋ มีน้ำใจ๋อันบริสุทธิ์ อู้อย่างใดใจ๋ก็เป๋นอย่างอั้น บ่อู้ปดมดเท็จ บ่อู้ปดมดเท็จ บ่มีก๋านอู้ส่อเสียดเพ้อเจ้อ นะ กำนึ่งอู้ไปแล้ว กำนึ่งเถิงสาระตี้เป๋นประโยชน์ของกำอู้ตี้อู้ออกไปอยู่เสมอ มีวิธีใดตี้จะทำหื้อผู้ฟังและผู้ตี้ได้ฮับฟังเนี่ย ได้คุณประโยชน์จากก๋านอู้ อันนี้เปิ้นฮ้องว่า บุพพานี คือบุคคลตี้มีกำอู้ตี้จริงใจ๋ หรือเป๋นคนปากหอม แน่ ประเภทตี้สาม คนปากหวาน เปิ้นฮ้องว่า มัทธุรพานี คือคนตี้ใจ๊กำอู้อันแฝงไปด้วยความอ่อนน้อมถ่อมต๋น นะ บ่อู้จ๋าสามหาว จะอู้กับใผก็ต้องตรึกตรองว่า เออ คนฟังนั้นน่ะเป๋นคนตี้อยู่ในฐานะใด ฐานะสูงต่ำกว่าเฮากา อย่างใดกา มีภูมิความฮู้สูงกว่าเฮากา อย่างใดกา ใจ๊กำอู้หื้อมันถูกต้องต๋ามกาลเทศะ อย่างเช่น เพศ วรรณะ ชั้นกา เนี่ย เฮาอยู่เพศหยัง วรรณะชั้นหยัง เนี่ย อู้จ๋าก็ได้ไพเราะเหมาะสม บ่เจ็บบ่แสบ คนตี้ฟังอยู่ บ่ว่าอยู่ในระดับไหน ฟังแล้วก็บ่เบื่อหู ฟังแล้วก็ไพเราะเสนาะหู ลักษณะของคนปากตี้กล่าวมานี้ก็เป๋นเรื่องตี้น่ากึ๊ดอยู่ว่า โอ้ คนเฮาเนี่ย มีปากไว้สำหรับอู้เหมือนกั๋นหมด แต่เฮาเป๋นผู้เป๋นเจ้าของปากเนี่ย จะใจ๊ไปในแนวไหนเต้าอั้น นะ ก็อยู่ตี้เฮาอู้ คนตี้ใจ๊กำอู้ตี้บ่ดีบ่งาม ก็ย่อมจะเป๋นอริศัตรูตางใจ๋ของคนอื่น นี่ เหมือนโบราณเปิ้นว่า ปากเป๋นเอก เลขเป๋นโท ฉะนั้นก๋านตี้ใจ๊กำอู้แต่ละกำ เฮาต้องใจ๊กำอู้ตี้ถูกต้อง คนเฮามีสามประเภท มีปากสามประเภท ปากเหม็น ปากหอม ปากหวาน ปากตี้สามนี่เปิ้นฮ้องว่ามัทธุรพานีนะ เป๋นคนปากหวาน แต่จะไปปากหวานก้นส้ม ถ้าปากหวานก้นส้มแล้วนี่ โอ้ ใผมาฮู้ทีหลังนี่บ่ไหวละ อี้นะ และแหมอย่างนึ่ง วาจ๋า นะ สำรวมวาจ๋านี่ก็เป๋นเรื่องก๋านอู้เหมือนกั๋น นะ เป๋นปากของคนเฮาเนี่ย เปิ้นบอกว่า มันยาวยิ่งกว่าปากก๋านะ ปากคนเฮาเนี่ย เออ จะได้ว่ายาวยิ่งปากก๋า ก็เพราะพอปากเฮาก็ติดอยู่หน้าเฮานี่นะ ปากก๋าตี้เฮาขีดเขียนน่ะ มันมีโอกาสหยุดขีดเขียนได้ ในเมื่อเจ้าของปากก๋าด้ามนั้นน่ะ บ่ยอมขีดเขียน หรือหยุดเขียนเหีย และปากก๋าด้ามนั้น หมึกก็มีโอกาสหมด นะ ก็บ่สามารถตี้จะขีดเขียนได้ นะ แต่ตรงกั๋นข้ามกับปากของคน นะ ปากของคนเฮานี่มันอู้ได้ตลอดเวลา แล้วก็อู้ได้อะหยังต่างๆ นานา ไปได้ยาวไปเลย นะ แม้แต่เวลาหลับ แม้แต่เวลาหลับ ศรัทธาญาติโยมหลายลองฟังเถอะ ยังปากอยู่นะ บางคนฮ้องว่าเพ้อละเมอออกมาน่ะ ปากออกมานะ มีก๋านบ่นเพ้อออกมา ละเมอออกมา หื้อได้ยินโดย จึงมันเป๋นว่า โอ้ ปากเนี่ยมันอู้ได้ตลอดเวลา ฉะนั้น ความเจริญซึ่งเป๋นตี้ฮัก และเป๋นตี้นิยมชมชอบของคนอื่น ก็เพราะปากของเฮานี่เอง นะ ก็เพราะปากของเฮานี่เอง จะทำหื้อตั๋วเองเถิงซึ่งความเสื่อมเสีย จะทำหื้อตกนรก เถิงเป๋นความหายนะ ก็เพราะปากเนี่ย ปากก็จึงมีคุณและโต้ษ เหมือนกับเรื่องตี้จะนำมาอู้ฟังนี่ว่า เออ มันมีภิกษุ หรือตุ๊เจ้ารูปต๋นนึ่งเนาะ เฮาอู้เป๋นกำเมืองดีกว่าเนาะ เป๋นมีตุ๊เจ้าต๋นนึ่ง บวชและอุปสมบทอยู่ในพุทธศาสนาเนี่ย ต๋อนตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงมีพระชนมายุอยู่ ก็มีเรื่องเล่าอยู่ว่า มีตุ๊เจ้ารูปเนี่ย ปกติชอบด่า ชอบด่า ชอบครหา นินทาติเตียนคนไปทั่ว โดยบ่มีเหตุมีผล จ๋นเถิงความพินาศความเสื่อม คือได้ถูกแผ่นดินเนี่ย เปิดช่องหื้อตุ๊เจ้าตั๋วเนี่ย ลงไปสู่ขุมนรก นั่นหมายถึงว่าแผ่นดินสถูปเนาะ แผ่นดินสถูป เสวยความตุ๊กข์ทรมาน ในตี้นั้น ภิกษุตังหลายหรือตุ๊เจ้าตังหลายเนี่ย ตี้หันเหตุก๋ารณ์ ก็จึงได้อู้กั๋นโจษจ๊านกั๋นในธรรมสภาว่า โอ้ พระภิกษุจื้อโกกาลิกเนี่ย โกกาลิกเนี่ย เถิงความวิบัติพินาศเพราะอาศัยปากของตน องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงทราบ ก็จึงตรัสแก่ภิกษุสาวกเหล่านั้นว่า บ่ใจ้แต่บัดนี้เต้านั้น แม้ในก๋าลก่อน โกกาลิกนี้ก็เถิงความเสื่อมความพินาศเพราะปากของตั๋วเก่าเหมือนกั๋น แล้วพระองค์ก็ตรัสต่อไปว่า มีอยู่จาตินึ่ง ภิกษุตี้จื้อว่าโกกาลิกรูปเนี่ย ได้เกิดเป๋นเต่า ได้เกิดเป๋นเต่า อาศัยอยู่ในสระน้ำแห่งนึ่ง พอดีมีหงส์อยู่สองตั๋ว ได้มาทำความคุ้นเคยสนิทสนมกับเต่าตั๋วเนี้ย แล้วก็จวนเต่าเนี่ยไปอยู่ตวย ถามเต่าว่า เฮาทั้งสองอยู่ในถ้ำทองตี้ภูเขาจิตตกูฏ ในหิมวันต์ประเทศ เป๋นตี้รื่นรมย์น่าอยู่น่าอาศัย อาหารมีพร้อมทุกสิ่งทุกอย่าง มีพร้อมสรรพ ต้านจะไปอยู่กับเฮาตวยก่อ โอ้ เต่าเมื่อได้ฟังดังอั้น ก็มีความปรารถนาอยู่ในใจ๋ ตี้อยากจะไปอยู่ในตี้อย่างนั้น ก็จึงได้อู้ออกไปว่า เฮาอยากไปอยู่กับต้านแต๊ๆ แต่เฮาจะไปได้โดยวิธีใดล่ะ นะ จะไปได้โดยวิธีใดล่ะ เออ หงส์ตังสองก็อู้กั๋นกับเต่าว่า โอ้ บ่เป๋นหยัง นะ ต้านเต่าเหย บ่เป๋นหยัง เฮามีวิธีตี้จะนำต้านไปหื้อได้ แต่ต้องมีข้อแม้ข้อห้ามอยู่อย่างนึ่ง คือว่าต้านจะต้องระวังปากของต้านก็แล้วกั๋น ค่ะ เต่านี่ก็สงสัยละ ก็ถามว่า โห เพราะเหตุใดจึงหื้อเฮาระวังปาก หงส์ตึงสองก็จึงบอกว่า เฮาจะหื้อต้านอ้าปากกาบต้นไม้ตรงก๋าง ส่วนเฮาตังสองเนี่ย จะกาบป๋ายไม้ตังสอง แล้วก็นำต้านไปตางอากาศ โอ้ เต่านั่นก็ดีใจ๋เลย จะได้ไปอยู่ตี้ใหม่ จะได้กิ๋นอาหาร พืชธัญญาหารนักนี่นะ ก็ฮับปาก นะ เป๋นมั่นเป๋นเหมาะ ตี้จะฮักษาปากของตั๋วเก่าไว้ โดยเมื่อมีก๋านอู้จ๋าในระหว่างตาง หงส์ตึงสองก็จึงได้ปาเต่าน่ะ ไปได้โดยก๋านบินขึ้นไปตางอากาศ ขณะตี้เอาเต่าบินขึ้นไปนั่นน่ะ ละอ่อนตี้เล่นอยู่ตังลุ่ม แหงนขึ้นไปหันใส่ ก็จึงปากั๋นแตกตื่น เป๋นตี้ประหลาด ปากั๋นฮ้องหรือตะโกนขึ้นไปว่า หงส์หามเต่า หงส์หามเต่า นะ เต่าได้ยินอย่างอั้น ได้ยินเสียงของละอ่อนตะโกนฮ้องอย่างอั้น ก็มีความบ่ปอใจ๋ กึ๊ดว่าจะด่าละอ่อนหมู่นั้นกำว่าอี้นะ ก็เลยอ้าปากนะ ธุระอะหยังของพวกเอ็งตี้มาว่าข้า ไอ้ละอ่อนเปรตหมู่เนี่ย นะ ก่ำลังจะอ้าปากอู้ล่ะ บ่ากองอ้าปากปุ๊บ ปากเต่ามันก็หลุดจากต้นไม้ตี้ตั๋วเก่ากาบไว้น่ะ ร่างของเต่าก็ตกลงมา หล่นลงมา หล่นมาตี้ลานหลวงในเมืองพาราณสี กระแทกกับพื้นดินแตกกระจาย นะ หาชิ้นดีบ่ได้เลย องค์พระสัมมาสัมพุทธเจ้าแสดงอดีตนิทานชาดกนี้แล้ว ก็จึงตรัสต่อไปว่า เต่าเปล่งวาจ๋า บ่ได้ฆ่าตนเองแล้วหนอ เมื่อต้นไม้ตี้ตนคาบไว้ดีแล้ว ก็ฆ่าตัวเองด้วยวาจ๋าอันเป๋นของของตนเอง เต่าถึงความวินาศก็เพราะเป๋นคนอู้นัก นะ ผู้ใดสำรวมปาก มีปกติด้วยปัญญา บ่ฟุ้งซ่าน ประกอบด้วยเหตุและผล กำอู้ของคนนั้นย่อมไพเราะมีประโยชน์ นิทานชาดกเรื่องนี้ มีความหมายอยู่นัก เป๋นอุทาหรณ์ เป๋นตั๋วอย่างตี้ได้เป๋นอย่างดี มีกำนิยามกล่าวไว้ในความคิดเห็นว่า ป๋าหมอต๋ายเพราะปาก พูดดีเป๋นสีแก่ปาก พูดมากปากจะเป๋นสี เนี่ย ธรรมดาป๋าหมอมันอยู่ในน้ำ มันจะพ่นน้ำขึ้นมา ตี้ผิวน้ำ คนตกเบ็ด หันผิวน้ำเป๋นฟองปุ๊ดๆๆ อยู่นี่ ฮู้ตันทีว่าตรงนั้นน่ะ มันมีป๋าหมออยู่ ก็เอาเหยื่อไปล่อนะ เอาเหยื่อไปล่อ ป๋าหมอหันเหยื่อก็กิ๋นเหยื่อติดเบ็ดขึ้นมา ก็ต้องต๋ายเพราะปากตั๋วเองนี่เองนะ คนเฮานั้นก็ต้องระมัดระวังปาก ระวังกำอู้หื้อนักตี้สุดนะ อย่าไปอู้ เปิ้นว่าจะไปอู้บ่เป๋นเรื่อง อู้เรื่องบ่เป๋นเรื่อง อย่าไปอู้ เป๋นคนดีแต่อู้นะ เปิ้นฮ้องว่าอย่ามีปากเป๋นตะไก่นะ อย่าเป๋นคนตี้เปิ้นว่าปากนักนี่นะ อู้หยังก็ต้องหื้อมีกำอู้ตี้ดีตี้งาม ไพเราะเสนาะหู อู้มีสร้างสรรค์นะ ผู้ตี้มีความสำรวมปากหรือสำรวมวาจ๋าเนี่ย ก็จะเป๋นผู้ตี้มีความสุขในเบื้องต้น ในเบื้องหน้าและเบื้องต่อไปนะ เพราะฉะนั้น กำอู้ฆ่าคนต๋ายได้ กำอู้เป๋นอาวุธตี้ร้ายแรงได้ มนุษย์นะ เป๋นมนุษย์สุดนิยมเพียงลมปากนะ แต่ได้ยินยากโหยหิวเพราะชิวหา แม้นพูดดีมีคนเขาเมตต๋า จะพูดจาจงพิเคราะห์หื้อเสนาะหูเอย นี่แหละศรัทธาญาติโยมตังหลาย เนี่ย ก๋านอู้ก๋านจ๋า เพราะฉะนั้น ทุกสิ่งทุกอย่างมันเป๋นความจริงอยู่แล้ว ศรัทธาญาติโยมตังหลาย เฮาต้านตังหลายลองมองทุกคนทุกวันนี้ ใจ๊วาจ๋ากั๋นบางครั้งนี่ เป๋นเถิงผัวเมียเนาะ อยู่ตวยกั๋นมานี่ ทะเลาะเบาะแว้งกั๋น กำอู้กำจ๋านี่ก็มี เป๋นเปื้อนฝูง ฮักกั๋นปานใด อู้ผิดหูหน้อย ก็ชกต่อยตี๋กั๋นนะ เพราะฉะนั้น โดยเฉพาะลูกเต้าเหล่าหลาน ควรอู้จ๋ากับป้อแม่หื้อดี ป้อแม่เป๋นพรหม เป๋นพระอรหันต์ในบ้านนะ จะต้องอู้จ๋าไพเราะเสนาะหู อ่อนน้อมถ่อมตน หรือว่าเคารพนะ ในป้อแม่ ในครูบาอาจ๋ารย์ เพราะฉะนั้นก๋านอู้จึงเป๋นสิ่งสำคัญนะ เป๋นสิ่งสำคัญ ถ้าเฮาอู้บ่ดี มันก็จะเกิดสิ่งตี้บ่ดีบ่งามนะ ความทุกข์มันจะเกิดขึ้นมากับเฮา มันจะเกิดขึ้นกับเฮา เพราะฉะนั้นทุกสิ่งทุกอย่างก็จะเกิดขึ้นในตั๋วเฮาหมดนะ ตั๋วเฮาเนี่ยเป๋นตั๋วตี้ต้นเหตุนะ แต่เหตุเกิด เฮาก็ต้องระงับเหตุนั้นด้วยตั๋วเฮาเอง ใจ๊สติปัญญา ใจ๊ความ เปิ้นฮ้องหยัง ปัญญาตี้พิจารณากำอู้ดีนะ เวลาเฮาอู้หยังออกไปแล้วเนี่ย โอ้ มันบ่ เปิ้นฮ้องหยัง มันเอาปิ๊กคืนบ่ได้ สุมาแต่เหมือนเฮาถมน้ำลายลงดินน่ะนะ ถมลงดินปิ้วนี่ มันก็ซึมแห้ง เอาปิ๊กคืนมาบ่ได้ละ กำอู้กำจ๋าของเฮาก็เหมือนกั๋นนะ จะต้องกึ๊ดก่อนอู้ จะไปอู้แล้วไปกึ๊ดนะ มันบ่ดีเนาะ นั้นความทุกข์มันก็จะเป๋นหยัง มันก็จะมาเยือนเฮาละเนาะ อันนี้คือก๋านอู้เนาะ แล้วก็เรื่องของความทุกข์ ศรัทธาญาติโยมตังหลาย เป๋นเรื่องของสาวกคนนึ่งนะ ก่อนตี้จะมาเป๋นสาวกนั้นก็เป๋นฆราวาสเนาะ เพราะว่าได้กล่าวเถิงความเป๋นอยู่ในเพศฆราวาส ครองฆราวาสเนี่ย ทั้งๆ ตี้ตั๋วเองเนี่ยเป๋น โอ้ มีหมดทุกสิ่งทุกอย่างเนาะ มีหมดทุกสิ่งทุกอย่าง ก็ทุกสิ่งทุกอย่างนี้ ก็ได้สิ้นสุดลงในเพศของฆราวาส ก็ได้มาบวช นั่นคือพระอนุรุทธะนะ พระอนุรุทธะ ซึ่ง เป๋นความจริงอยู่แล้วว่า เกี่ยวกับก๋านครองเรือนเนี่ย หรือเพศฆราวาสอะ ในความยุ่งเหยิงมันมีนัก มีหมด มีนัก ลำพังตั๋วของตั๋วเองเนี่ยก็ยุ่งพอสมควรแล้ว ก็ยังไปยุ่งกับคนอื่นอยู่เนี่ย ก็จึงได้เกิดความทุกข์ต่างๆ เกิดขึ้น จึงได้หนีออกบวชเนาะ นะ หนีออกบวช เป๋นสิ่งตี้บ่น่ายินดี บางอย่างเนี่ย ทุกสิ่งทุกอย่างมันเกิดขึ้น บอกว่า วันเวลาสามารถเปลี่ยนหัวใจคนได้ง่าย วันนี้เป๋นอย่างนี้ พรุ่งนี้เป๋นอย่างนี้ และแหมวันก็จะเป๋นแหมอย่างนึ่งนะ เพราะฉะนั้นก๋าลเวลาห่างกั๋นเพียงกี่บ่นาทีนี่ก็ยังเปลี่ยนใจ๋คนได้นะ ในลักษณะตี้พระองค์พระสัมมาสัมพุทธเจ้าก็ได้กล่าวว่า สิ่งตี้บ่น่ายินดี มักมาในรูปของความน่ายินดี สิ่งตี้บ่น่าฮัก มักมาในรูปของความน่าฮัก ความทุกข์มันมีลักษณะคล้ายคลึงกั๋นนะ ทั้งสภาวะแห่งก๋านเกิดและสาเหตุตี้ทำหื้อเกิด ดังนั้นคนเฮาถึงแม้ว่าจะมีความแตกต่างกั๋นในเรื่องข้อปลีกย่อยอย่างอื่น แต่สิ่งตี้คนเฮามีแนวร่วมกั๋นนั่นคือความทุกข์ เฮาจะขาดแคลนสิ่งใดก็ต๋าม แต่บ่เกยขาดแคลนความทุกข์ บ่ว่าจะเป๋นพระเณร จะเป๋นคนบ้านจาวบ้าน จะอยู่ป่าอยู่เขา อยู่ป่าอยู่ดง จะอยู่ในบ้านเมืองตี้เจริญ จะต่างกั๋นกับเพียงปริมาณและรูปลักษณะเท่านั้นนะ เพราะฉะนั้น ความทุกข์มันจะนักจะน้อยก็อยู่ตี้ต๋ามเหตุปัจจัยของตั๋วมันเองนะ องค์พระสัมมาสัมพุทธเจ้าก็ต้องแนะนำหื้อฮู้จักความทุกข์ สาเหตุของความทุกข์ และวิธีดับทุกข์ และแนวทางแห่งก๋านดับทุกข์ เปื้อจะหื้อมนุษย์เฮาเนี่ยบ่ต้องหวั่นไหวต่ออุปสรรค ความผิดหวัง และความทุกข์ต่างๆ และเมื่อจะทำหื้อชีวิตดำเนินแบบวิสัยของฆราวาสก็ดี มันจึงมีทั้งความสุขและความทุกข์ มีทั้งความเจริญและความบ่เจริญนะ มีทั้งความปลอดภัยและความบ่ปลอดภัย ในโลกนี้มีอะหยังไหนเที่ยงแท้ ย่อมเปลี่ยนแปลงต๋ามกาลเวลาตี้ผ่านผัน ชีวิตต้องต่อสู้อยู่ทุกวัน เพื่อสิ่งอันมุ่งหวังดังสมใจ๋ ทุกชีวิตดิ้นรนบนโลกกว้าง โลกตี้สร้างความสุขและทุกข์หื้อ มีผู้แพ้ผู้ชนะคละเคล้ากั๋นไป จุดจบในเปลวเพลิงในเชิงตะกอนเอย นี่แหละ ศรัทธาญาติโยมทั้งหลาย มันก็เกิดทุกข์ขึ้นมา ในเมื่อเกิดทุกข์ขึ้นมา มันก็เป๋นความบ่สบายอกบ่สบายใจ๋ เพราะฉะนั้นในรายการธรรมะวันนี้ก็ได้เปรียบเทียบหลายอย่างนะ แล้วก็ในสิ่งที่อาตมาภาพได้บรรยายไปก็ย่อมบ่งบอกถึงว่า สภาวะของคนเฮานั้น มันขึ้นอยู่ตี้ตั๋วเฮาแท้นะ แน่นอน บ่มีอะหยังตี้จะมาเปลี่ยนแปลงเฮาได้นะ เพราะฉะนั้นนะ ในค่ำคืนนี้ ก่อนจะได้เปิดสายอนามัยก็จะขอเนาะ ขออู้ถึงเรื่อง เปิ้นว่า เรื่องเปรตนะ เรื่องคนตี้บ่เกยได้ทำบุญ แล้วต๋ายไปเป๋นเปรต ต๋ายไปเป๋นเปรต พวกเนี้ยบ่เกยทำบุญสุนทาน บ่เกยใส่บาตร บ่เกยสักอย่างอี้นะ มีในเมืองสาวัตถี มีประชาชนจ๋ำนวนนัก ตี้เป๋นคนบ่ศรัทธา บ่มีความเลื่อมใสต่อพระรัตนตรัย หมู่เขาเหล่านั้นก็จะมีจิตตี้ถูกครอบงำด้วยความตระหนี่ขี้เหนียว แล้วก็หวงแหนสิ่งตี้ตั๋วเก่ามีอยู่ บ่เกยตี้จะฮู้จักแบ่งปั๋นเอื้อเฟื้อเผื่อแผ่แก่คนอื่นเลย ในขณะตี้เขาเหล่านั้นมีชีวิตอยู่นั้นน่ะ บ่เกยปากั๋นไปทำบุญหื้อทาน บ่ฮู้จักสละทรัพย์สินเงินทองหรือสิ่งของเข้าจ้วยเหลือผู้อื่น ทั้งตี้ตั๋วเองนั้นมีทรัพย์สินสมบัติ ปอตี้จะเหลือจุนเจือได้ เพราะจิตใจ๋ของเขาเต๋มไปด้วยความตระหนี่ขี้เหนียว เขาเหล่านั้นก็ปากั๋นดำเนินชีวิตด้วยความประมาท ความตระหนี่ขี้เหนียว จ๋นกระทั่งเขาเหล่านั้นน่ะ ได้เฒ่าแก่ชรา แล้วก็ต๋ายจากโลกนี้ไปในที่สุด หลังจากตี้ต๋ายไปแล้วนี่ ก็ได้ไปเกิดไปเป๋นเปรต อยู่ใก้เมืองสาวัตถี ตี้เขาเกยอาศัยอยู่ ต๋อนยังมีชีวิตอยู่นั้นน่ะ ตี้เป๋นจาอี้ก็เพราะอะหยัง เพราะผลกรรม คือความตระหนี่ขี้เหนียวตี้พวกเขาสั่งสมไว้นั่นเอง ในเจ๊าวันนึ่ง พระมหาโมคคัลลานะได้เข้าไปบิณฑบาตในเมืองสาวัตถี ขณะตี้ต้านก่ำลังเดินอยู่ ก็มองไปหันหมู่เปรตเนี่ย ซึ่งมีรูปร่างน่าเกลียดน่ากลัวกลุ่มนึ่ง ก็ได้เข้าไปถามหมู่เปรตเหล่านั้นว่า เป๋นใผ เนี่ยหยังถึงมาเปลือยก๋าย มีรูปร่างน่าเกลียดน่ากลัว ซูบผอม โอ้ เป๋นตี้น่ากลัว ผ่อแล้วก็หันไปตึงเส้นเอ็น หันแต่ซี่โครง เนี่ยหยังถึงมาอยู่กั๋นตี้นี่ เปรตเหล่านั้นก็จึงหื้อพระโมคคัลลานะ เล่าหื้อพระโมคคัลลานะฟังว่า โอ้ หมู่ข้าพเจ้าตังหลายเนี่ย ได้เป๋นเปรต ได้ฮับแต่ความทุกขเวทนาอย่างแสนสาหัส เพราะเคยกระทำความชั่วไว้นัก มีจิตใจ๋ตี้ชั่ว บ่เกยหื้อทาน บ่เกยฮักษาศีล บ่เกยเจริญภาวนา บ่มีความเลื่อมใสในพระรัตนตรัยเลย บ่มีความเลื่อมใสในพระพุทธ พระธรรม พระสงฆ์ ปากั๋นทำแต่กรรมชั่ว หลังจากต๋ายจากโลกมนุษย์ไปแล้ว ก็จึงได้มาบังเกิดเป๋นเปรต พระโมคคัลลานะเมื่อได้ฟังแล้วก็จึงถามต่อไปว่า พวกเขาปากั๋นกระทำชั่วหยังนะ พวกท่านเนี่ย ปากั๋นทำชั่วหยัง ทำชั่วด้วยก๋ายและวาจ๋าอย่างใด ผลแห่งกรรมจึงส่งหื้อต้องมาเกิดเป๋นเปรต ได้ฮับแต่ความทุกข์ทรมาน หมู่เปรตนั้นก็เล่าหื้อฟังว่าต๋อนยังมีจีวิตอยู่เนี่ย ถึงแม้ว่าจะมีพราหมณ์จ๋ำนวนนัก ตี้เป๋นเนื้อนาบุญ เป๋นตี้พึ่งอันยิ่งใหญ่ แต่พวกเขาเหล่านั้นก็บ่เกยได้ทำบุญกุศลหยังเลยนะ บ่เกยทำบุญหื้อทาน แม้แต่เงินก็บ่เกยบริจาคแม้แต่น้อย แม้จะพอมีกิ๋น แต่ก็บ่ได้สร้างไว้เป๋นตี้พึ่งหื้อคนอื่นเลย บ่ได้เสียสละ ได้แต่สะสมเบียง และก็บ่ได้ทำบุญไว้เพื่อเป๋นแนวทางต่อไปข้างหน้าเลย นี่แหละคือผลของก๋านตี้ได้ไปเป๋นเปรตนะ เพราะผลของความขี้เหนียว ตระหนี่ขี้เหนียวนั่นเองนะ เพราะฉะนั้นเฮาลองพิจารณาผ่อดูว่าผลกรรมตี้มันเกิดขึ้นมาเนี่ย มันทำหื้อเฮาตังหลายนั้นได้หันความจริงว่า คนตี้บ่เกยเอื้อเฟื้อเผื่อแผ่ บ่มีจาคะสละแบ่งปันสิ่งของคนอื่นเนี่ย ก็มักจะบ่มีกัลยาณมิตร แล้วก็เวลาลับต๋าละโลกไปก็จะบ่มีหยังเกิดขึ้นเนาะ ฉะนั้นในค่ำคืนนี้ก็ได้บรรยายธรรมไว้เพียงเท่านี้ วันนี้บ่ฮู้เป๋นหยัง ศรัทธาญาติโยมตังหลายนะ ฮู้สึกอ่อนๆ เพลียๆ เฮ้ยเนาะ อ่ะ เดี๋ยวจะได้เปิดสายหน้าไมค์เนาะ ทักทายศรัทธาญาติโยมดีกว่านะ ทักทายศรัทธาญาติโยม ว่าใผตี้ไหนฟังอยู่ตี้ไหนตังใดพ่องอี้นะ เอาละ ต๋อนนี้จะเปิดสายหน้าไมค์เน้อนะ เจิญศรัทธาญาติโยมนะ เข้ามาโทรได้เนาะ โทรถามได้ในหมายเลขโทรศัพท์ 0979625470 เน้อ สายแรกเน้อ เจริญพร ไหว้สาครูบาเจ้า แม่ฟังอยู่เน้อ โอ้ สายโยมแม่เรียนบ้านแสนต๋อ เจ้า โอ้ ดีละ ชัดเจนดีเนาะ ฟัง โอ้ ธรรมะนี่สุดยอดเลย อ้าว สาธุ สาธุเน้อ ยินดีอนุโมทนาสาธุกับแม่เน้อ เจ้า เจ้า อนุโมทนาสาธุเน้อ เจ้า เจริญพร สาธุ นะ เจ้า กราบไหว้สาเจ้า สาธุ แม่เดือนบ้านแสนต๋อเนาะ อ้าว สายตี้เข้ามาตะกี้ ฮับสาย เจริญพร ครับ กราบไหว้สาครับ ครูบา เอา ป้อบุญธรรม สังกำฟั่นเนาะ ครับ เป๋นจาใดพ่องวันนี้ ฟังธรรมะเข้าใจ๋ดีเนาะ โอ้ เข้าใจ๋ดีครับ นะ อนุโมทนาสาธุนะ ตังวงหนองนี่ฮู้สึกจะหนาวก้าๆ เนาะ หนาวแล้ว หนาวแล้ว หนาวแล้วเนาะ ต้องระมัดระวังเน้อ ดีใจ๋เน้อ ตี้ป้อฟังตลอดเนาะ อนุโมทนาสาธุเน้อ ป้อเน้อ ครับ กราบไหว้สาครับ สาธุ เจริญพร เอาละเนาะ นี่ก็สายป้อบุญธรรม สังกำฟั่น บ้านโป่งหนองเนาะ อันนี้สายใผ เจริญพร ไหว้สาเจ้าครูบา สาธุ สายแม่น้อยสุขสบาย เจ้าค่ะ แม่ฟังอยู่เน้อ ฟังอยู่ชัดเจนเนาะ เจ้า อ๋อ ดีละ แม่ฟังแล้วแม่ก็มีความสุขครูบา โอ้ อนุโมทนาบุญ อนุโมทนาบุญเน้อ ค่ะ แม่ก็เอาธรรมะธรรมโมเนี่ยเป๋นตี้เปิ้งตึงวันเนี่ย ดีละ ดีละ อนุโมทนาสาธุเน้อ หื้อเป๋นบุญเป๋นกุศลเน้อไปเน้อ เจ้าค่ะ เอาละ ครูบาฮักษาสุขภาพตวยเน้อ แม่ก็เหมือนกั๋นเน้อ เจริญพรแม่เน้อ เจ้าค่ะ ไหว้สา เจ้าค่ะ สาธุ ฮับสายต่อไปเน้อ เจริญพร เจ้า กราบไหว้สาครูบาเจ้า โอ้ โยมแม่ดวงเดือนมหาวัน บ้านโป่ง เอ้ย บ้านแม่ฮ่างเหนือนั่น เออ บ่ได้อู้ทักทายกั๋นเหมือนเป๋นห้องสุขสบายดีแม่เนาะ เจ้า โอ้ สบายดี ดีละ เจ้า ดีละ อนุโมทนาสาธุเน่อ เป๋นจะไดพ่อง เจ้า วันนี้ฟังธรรมะวันนี้เข้าใจ๋ดีเนาะ โอ้ เข้าใจ๋ดีเจ้า เข้าใจ๋ดี ดีละ เจ้า ดีละ อนุโมทนาบุญเน่อ สาธุแม่เน่อ สายเข้านักขนาด ฮับสายกั๋นเน่อ เจ้า เจ้า ไหว้ สาธุ เจ้า นะ เดี๋ยวสองสี่ห้าจากตี้ไหนเนาะ เดี๋ยวกั๋นเน่อ อาตมาสายเข้าซ้อนกั๋นนะ อาตมา คำนี้ก่อน เจริญพร เจ้าครูบา สาธุ โทรจากตี้ไหนตังใด เอ้า จากแม่สุขเหนือเจ้า แม่แก่งคำเจ้า อ๋อ แม่แก่งคำ บ้านแม่สุขเหนือ วังเหนือเนาะ เจ้า แม่สุขเหนือนี่เสียงสัญญาณชัดเจนก่อแม่ ชัดเจนอยู่เจ้า โอ้ ครูบา ตะกี้ครูบาว่าอันสถานีดับ ตังเส้นจะดับเลย เออ แม่ฟังตี้ดอยหมอก อ๋อ ของดอยหมอกเนาะ โอ้ แสดงว่า เจ้า วิทยุ ขึ้นดอยหมอกมันบ่ดับ ตะกี้วิทยุท่านมีปัญหาเนี่ย เจ้า ขึ้นดอยหมอกมันดับเลยเจ้า อ๋อ ดีละ ฟัง ดีละ ตลอดติดต่อเจ้า อ๋อ ดีละ อนุโมทนาสาธุนะแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ แหม ฮับสายอื่นเน่อ เจริญพร เจ้า กราบไหว้สาเจ้า ครูบาเจ้า สาธุ โทรจากตี้ไหนตังใด บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สรวยเจ้า โอ้ โยมแม่บ้านห้วยส้มเนาะ เจ้า เป๋นจะไดพ่อง ตังห้วยส้มตังชัดเจนดีนะแม่เนาะ เจ้า ชัดเจนดีเจ้า โอ้ นี่ฟังตังของดอยหมอกก่อ ว่า 94 เจ้า ฟังของนั้น 94 เจ้า อ๋อ 94 แม่ขจารย์โมเดิร์นเรดิโอเนาะ เจ้า เจ้า โอ้ โมทนาสาธุ โยมแม่ฮักษาสุขภาพตวยเน่อ เจ้า หื้อก๋ำลังใจ๋ตวยเน่อ บุญฮักษา เจ้า เจริญพร เจ้า ฮับสายต่อไปเน่อ เจริญพร เจ้า กราบไหว้สาเจ้าท่านครูบา สาธุ โทรจากตี้ไหนตังใด อันนี้จากก๋านโยมปานีฝางเปิ้นนะเจ้า โอ้ เจียงใหม่ โยมแม่ปานีฝาง เจ้า ชัดเจนดีขนาดแล้ว สาธุ สาธุ เนี่ย วัดน้ำบ่อสาวา เนาะ เจ้า ตี้เปิ้นว่ามันดังนี่ ตังเพมันบ่ดังเลยนะเจ้า อ๋อ แสดงว่าวิทยุท่านมีปัญหาตะกี้นะ เจ้า เออ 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 แต่เพชัดเจนดีนะ ชัดเจน เจ้า เมืองฝางชัดเจนดีเนาะ เจ้า น้ำบ่อสาวาเนาะ วัด เจ้า วัดหลวงพ่ออำเภอ กราบไหว้สา เจ้า บุญฮักษา เจริญพร ฮักษาสุขภาพตวยเน่อ เจ้า กราบไหว้สาเจ้า เจริญพร อันนี้ก็จากน้ำบ่อสาวา พุ้นน่ะ เมืองฝางเนาะ ก็แสงสัญญาณวันนี้ลิงก์สัญญาณไปหลายอำเภอหลายจังหวัดเนาะ จังหวัดเจียงใหม่ ลำปูน ลำปาง ก็ท่านสามารถโทรเข้ามาได้ตี้ 097 962 5470 เน่อ นะ เบอร์ของอาตมาภาพครูบาศรีหมื่นเนาะ ออกรายการสดต๋อนนี้ แหมครั้งนึ่ง 097 962 5470 นะ เจริญพร เจ้า ไหว้สาครูบาเจ้า สาธุ ปี้น้องตังปุ้นตังพะเยา เจ้า เออ แม่นแล้ว เป๋นจะไดพ่องไร่อ้อยวันนี้ ชัดเจนดี ชัดเจนดีเนาะแม่เนาะ แม่แก้วเนาะ เจ้า เจ้า น่ะกะฟังธรรมะไปเนาะ หนาวก่อครูบา หนาวก่อ ก็ปอฮ้ายปอดีแม่ ปอฮ้ายปอดีเนาะ โยมแม่ก็ฮักษาสุขภาพเน่อ เจ้า มาก็โทรหาครูบาด้วยกั๋นเน่อ เจ้า แม่เน่อ บุญฮักษานะแม่เน่อ เจ้า สาธุ เจ้า เจริญพร โยมแม่แก้ว บ้านไผ่ละ ใบอ้อย อำเภอพะเยาเนาะ แต่ว่าอำเภอแม่ใจ จังหวัดพะเยา นะ อันนี้ก็เป๋นโยมแม่ตี้ติดต๋ามลามตวยตลอดเนาะ บ่เกยละ บ่เกยลืมนะ เพราะฉะนั้นก็ท่านอยู่ตังใดก็เจริญพร ส่งเสียงมาเน่อนะ เอา ฮับสายกั๋นเน่อ เจริญพร กราบไหว้สาครูบาเจ้า สาธุ อันนี้โยมแม่สามบ้านหม้อสันทราย แม่ไลปราบเตจะ เจ้า นะ ชัดเจนดี เน่อ ชัดเจนดีเนาะ วันนี้ฟังตลอดเนาะ ไอ้ตี้มันดับบ่ดับโลเกีย เออ มันเป๋นวิทยุท่านใช่ไหม ไอ้แม่ฟัง 94 ตลอดอะ เนี่ย คลื่นมันไถ่เคลื่อนเนาะ ว่าอันวิทยุดับหวนว่า วิทยุใหม่ซื้ออันงานของดีแต่ว่ามันซื้อนี่ เออ มันถ้าจะเคลื่อน ดีละ เดี๋ยวนี้ดีละแม่ ชัดดีจ้ะ เจ้า เจ้า แม่อนุโมทนาแม่เน่อ สายหลายเฮ้ย วันนี้นะ เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า เจ้า เจ้า สาธุ ไหว้สาเจ้า สาธุ เอา ฮับสาย เจริญพร ไหว้สาต้านพระครูเจ้า สาธุ โทรจากตี้ไหนตังใดเจ้าแม่ กั๋นจากแม่สลัดแจ้ซ้อนเจ้า โอ้ แม่สลัดแจ้ซ้อน เสียงชัด เจ้า เสียงสัญญาณชัดเจนดีแม่เนาะ โอ้ เสียงชัดเจนดีอะเจ้า เจ้า โยมแม่ฟังคลื่นหยังอยู่เจ้า ฟังคลื่นดารุณีนะเจ้า อ๋อ คลื่นของดารุณีเนาะ ดอยหมอกเรดิโอ เจ้า เจ้า อากาศตางปุ้นหนาวก่อแจ้ซ้อน หนาวก่าเจ้า เออ ดูแลสุขภาพแม่เน่อ ค่ะ เจ้า เจ้า เอาละ ขอบคุณโมทนาสาธุเน่อ บุญฮักษาเจริญพร เจ้า สาธุเจ้า สาธุ ฮับสายต่อไป เจริญพร เจ้า ขอไหว้สาเจ้า ต้านครูบา สาธุ โทรจากตี้ไหนตังใดโยมแม่ แม่โทรจากบ้านตุ่งต้าน อำเภอเมืองปาน ลำปาง ไว้เน่อเจ้า โอ้ ตุ่งต้าน เมืองปานเนาะ ลำปาง เจ้า เมืองปานชัดเจนดีก่อ เจ้า จั่งฟังชัดดี ต้านพระมหาเจ้า โอ้ สาธุ สาธุ ฟังกั๋นนักกั๋นหลายก่อแม่ เมืองปาน เจ้า เปิ้นฟังกั๋นนักว่าจะเปิ้นโทรนะเจ้าเนาะ โอ้ ดีละ ดีละ อนุโมทนาบุญเน่อ เจ้า สาธุ ก๋ำลังใจ๋ต้านพระมหานะเจ้าเนาะ สาธุ ฮักษาสุขภาพแม่เน่อ เจ้า เจ้า กราบไหว้สาเจ้า เจริญพร เจ้า สาธุ สาธุ นะ ฮับสายต่อเน่อ วันนี้สายนัก เจริญพร กราบนมัสการต้านครูบาเจ้า สาธุ โทรจากตี้ไหนตังใด จากพะเยา บ้านต่ำห้วยกก โอ้ ต่ำห้วยกก พะเยาเนาะแม่เนาะ เจ้า สาธุ สาธุ ชัด จะว่าใครตันเนาะ ชัดเจนดูแม่เนาะ เจ้า โยมแม่ เป๋นก๋ำลังใจ๋เน่อ เจ้า บุญฮักษาโยมแม่เน่อ เจ้า ฟังแน่นใจ๋ แน่นอกแน่นใจ๋เลยวันนี้ ดีละ ดีละ อนุโมทนาสาธุเน่อ เจ้า เจ้า สาธุ เจริญพร เจ้า ฮับสายต่อไป เจริญพร เจ้า กราบไหว้สาเจ้าต้านครูบา โทรจากตี้ไหนใด แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ ศรีเตี้ย ละปูน โฮ่ง ละปูนเนาะ เจ้า ฟังชัดเจนดีเน่อ ฟังชัดเจนดี ขึ้น 98 ขึ้น 98.75 นี่น่ะ โอ้ สาธุ สาธุ วันนี้ลิงก์ไปตังปุ้นเนาะ เจ้า ฟังอยู่เน่อ เข้าใจ๋ดีเน่อเจ้า บ้านศรีเตี้ยหนาวพ่องก่อแม่ อากาศ บ่หนาวแล้ว หมอกก๋ำปอ หมอกก๋ำปอ เจ้า เนาะ เป๋นบ่าผางเนี่ย หมอกครบควับเนี่ยเนาะ เจ้า โอ้ มีสาระประโยชน์ดีเน่อ สาธุ สาธุ อนุโมทนาบุญแม่เน่อ เจ้า กราบไหว้สา บุญฮักษา สาธุเจ้า เจริญพร ฮับสายต่อไปเน่อ เจริญพร กราบไหว้สาเจ้า สาธุ โทรจากตี้ไหนตังใด อ๋อ จากแม่บัวคำ โทรจากเวียงหนองล่องเจ้า แม่บัวคำ เวียงหนองล่อง ละปูนเนาะ เจ้า เวียงหนองล่อง ชัดเจนดี เจ้า สาธุ โอ้ มีโอกาสได้ฟังกั๋น ได้ยินเสียงกั๋นก็ดีใจ๋นะแม่เน่อ เจ้า เออ อนุโมทนา หนาวก่อครูบา ตังปุ้นน่ะ ตังเวียงป่าเป้านี่ก็อากาศเย็นๆ แม่เจ้า อ๋อ เวียงหนองล่องลอเย็นก่อหนาวก่อ หนาวก็หมอกก๋ำปอนะ เออ หมอกก๋ำปอนี่เนาะ กะข้าวอ่อนมาหน่อยละ เออ ดีละเนาะ ฮักษาสุขภาพแม่เน่อ เจ้า เจ้า สาธุ สาธุ บุญเจริญ เจริญพร ฮับสายต่อไป เจริญพร ไหว้สาเจ้า สาธุ โทรจากตี้ไหนตังใดเจ้าโยมแม่ โยมแม่อยู่อำเภอเวียงน่านเจ้า อยู่อำเภอน่านกะ อำเภอเวียงสา โอ้ เวียงสา จังหวัดน่าน สาธุ สาธุ เป๋นจาใดพ่องเวียงสา ชัดเจนดีก่อแม่ แต่มันเสียงหล่นไปก่อน เออ เสียงมันจะ แม่ต้องก้อยๆ ฟังเนาะ มันเตียวตางไก๋ ดี ดีละ ดี เออ สัญญาณบ่ค่อยชัดเต้าใดเนาะ แม่ก็ฟัง เออ เจ้า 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 เอา อนุโมทนาสาธุโยมแม่เน่อ หนาวก่อปุ้น อากาศเย็นพ่องแม่ อนุโมทนาแม่เน่อ จ้า เออ เออ เสียงมันหล่นตวยแต๊เฮ้ย อนุโมทนาอีกก่อนเนาะ ฮับสายอื่นก่อนเนาะ เจริญพร กราบนมัสการต้านพระคุณเจ้า สาธุ ป้อหลวงก่อนี่ สันติสุข บ่ครับ ใผ อันนี้ใผตังใด เจซ้อนครับ โอ้ ป้อหนานผล ป้อหนานผล ต้านเจซ้อน แม่ ป้อน้อยครับ น้อย เป๋นน้อยเนาะ ครับ เสียงชัดเจนดีป้อเนาะ ป้อน้อย ชัดเจนครับ ชัดเจน ฟังชัดเจนดีเน่อ ดีละ ได้มีโอกาสได้ยินเสียงกั๋นวันนี้เนาะ ครับ จะอนุโมทนาบุญกับป้อน้อยเน่อ ครับ จงเจริญเน่อ ท่านพระคุณเจ้า ฮักษาสุขภาพป้อเน่อ ครับผม สาธุ เจริญปอน ครับ ฮับสายต่อไปเน่อ เจริญพร อ้าว หลุดไปละ เจริญพร ครับ เจริญพร ฮัลโหล ติดแล้ว สาธุ สาธุ ท่านครูบาเจ้า เจ้า โยมแม่โทรจากตี้ไหน อยู่อัน อำเภอแม่สาย ตำบลศรีเมืองชุมเจ้า อำเภอแม่สาย ตำบลหยังก่อ ตำบลศรีเมืองชุม ศรีเมืองตึง ตี้อันนี้อยู่จังหวัดไหนโยมแม่ จังหวัดเชียงรายนั่นเจ้า โอ้ อยู่อำเภอแม่สายปู๊นกะ เจ้า โอ้ สาธุ สาธุ แม่สาย เจ้า เจ้าแม่บัวไหล อ๋อ โยมแม่บัวไหล แม่บัวไหล เนาะ หงส์คำเจ้า แม่บัวไหลหงส์คำเนาะ เจ้า สาธุ เจ้า ฟังทุกวัน ทุกวันเลย สาธุ วันนี้โอกาสดีได้ฟังตางเวียงป่าเป้าเน่อ ตางครูบา เจ้า ตางเวียงป่าเป้าเนาะ แม่สายหนาวก่อแม่ หนาว หนาว หนาวเนาะ มาหลายวันแล้ว หนาวหลายวันเนาะ แม่ก็ เจ้า ฮักษาสุขภาพตวยเน่อ แม่สายเนาะ เจ้า เจ้า ดูแลสุขภาพเน่อ โอ้ แม่ มันหนาวเข้ามาแล้ว มันอยู่นี่นะ ดีละเนาะ ทางวัดครูบาเนาะ หนาวก่อ เย็นๆ แม่เหย เย็นๆ หนาวมันเย็นไง หนาวมันเย็น หมดเจ๊า หมดเดิ็กมันเย็นเนาะ โอ้ จี้ไปหลายครั้งแล้ว มันสายขึ้นว่าเนาะ น่าจะจดจื้อไว้ จดเบอร์ ครูบาเนาะ จดเบอร์ไว้ เจ้า มันหลายสายเนาะแม่เนาะ เจ้า อ้าว อนุโมทนาสาธุโยมแม่เน่อ เจ้า ฮักษาสุขภาพเน่อ บุญฮักษา เจริญพร เจ้า เจ้า สาธุ เจ้า โอ้ นี่ดีใจ๋นะ สายมาจากอำเภอแม่สายนะ ก็หลายสายตี้หลุดไปก็เจริญพรโทรเข้ามาเน่อ วันนี้ได้มีโอกาสตี้ได้ฟังเสียงญาติธรรม ศรัทธาญาติโยมสาธุชน คนใจ๋บุญตังหลาย หลายจังหวัด หลายอำเภอ ตะกี้ก็จังหวัดน่านเนาะ จังหวัดน่าน จังหวัดลำปาง จังหวัดพะเยา ล่าสุดนี่ก็อำเภอแม่สาย จังหวัดเจียงฮายเฮานี่นะ ก็ดูแลสุขภาพร่างกายกั๋นเน่อ นะ ส่วนเสียงสัญญาณนี้วันนี้ได้รับเมตต๋าจากพระเดชพระคุณท่านผู้อภิวัฒน์ พระธรรมวิกรม หรือพระอาจารย์บรรยง ได้ลิงก์สัญญาณไปทั่วเนาะ ฮับสายเน่อ เจริญพร ไหว้สาเจ้าครูบา ฟังอยู่เน่อ สาธุ อันนี้โยมแม่ทองศรีเนาะ โอ้ย วันนี้สาย โอ้ย ได้ยินสักกี่ครั้งแล้ว ครูบา เจ้าสายนักเนาะ ได้นี่ น่ะก็แบ่งกั๋นคนเล็กคนน้อย อนุโมทนาเน่อ ก๋ำลังใจ๋ครูบานะเจ้า อ้าว เหมือนกั๋นแม่ ฮักษาสุขภาพเน่อ เจ้า ไหว้สาเจ้า เจริญพร ฮับสายอื่นต่อก่อน เจริญพร กราบไหว้สาเจ้า ท่านครูบา สาธุ โทรจากตี้ไหนตางใดเจ้าโยมแม่ สันก๋ำแปงเจ้า สันก๋ำแปง เจียงใหม่ บ้านหยังเจ้า สันก๋ำแปง บ้านทรายมูลเจ้า บ้านทรายมูล สันก๋ำแปงเนาะ เจ้า สันก๋ำแปงเสียงชัดเจน เจียงใหม่ สันก๋ำแปงชัดเจนดีเนาะ ชัดเจนค่ะ นี่ฟังคลื่น 104.5 104.5 เนาะ เจ้า หัวฝายเนาะ แม่นก่อ ฮะ คลื่นสี่ บ่ใจ้ ของตี้ไหน อ๋อ ฝายหินนะคะ ฝายหินก่ะ ฝายหินเนาะ วัดฝายหิน ท่านก็ว่าผิดไปหั้น ว่าปีนไป วัดฝายหิน เจ้าเนาะ เจ้า เจ้า ค่ะ อนุโมทนา ชัดเจนดีนะ ยินดีเน่อ เจ้า อนุโมทนาตี้ได้ยินเสียงกั๋นเนาะ ค่ะ บุญฮักษา ไหว้สาค่ะ เจริญพร ค่ะ บ้านฝายหิน ไม่ใช่หัวฝาย เอา เจริญพร ไหว้สาเจ้าครูบา สาธุ โทรจากตี้ไหนตางใด แม่กองแร้ง เมืองห้วยน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง โอ้ บ้านห้วยน้ำเย็น เมืองปานเนาะ เจ้า เจ้า ฟังอยู่เน่อ โอ้ โยมแม่อายุเต้าใดละนี่ อายุได้ 73 แล้ว โอ้ หันเอาหื้อ 120 เนาะ นะ เออ เนาะ อำเภอเมืองปานฟังกั๋นนักกั๋นหลายอยู่เน่อ โอ้ สาธุ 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 อนุโมทนาเน่อ ไหว้สาเจ้า ดีละ บุญฮักษา ฮักษาสุขภาพนะแม่เน่อ เจ้า เจ้า เจริญพร เจ้า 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 สาธุ โอ้ โยมแม่อยู่เมืองปานฟังกั๋นหลายเนาะ อายุ 73 ละ เอาหื้อ 120 อี้นะ นะ ได้อยู่กับลูกกับหลาน อยู่กับวัดกับวา นะ ดูแลวัดวาอารามกั๋นไป นะ เมืองปานก็ไปแอ่วบ่อยอยู่เนาะ ก็ได้ไปเยี่ยมไปผ่านไปก็แวะแอ่วอยู่เนาะ ก็อนุโมทนาเน่อ ช่วงตี้เหนือสุดสยามคือตางแม่สาย ก็ฝากฮักษาสุขภาพตั๋วโยมแม่เน่อ นะ ระวังตางโรคภัยไข้เจ็บ โรคอะหยังต่างๆ เนาะ ก็หื้อดูแลตั๋วเองเนาะ ฮักษาตั๋วเองตวยนะ เรื่องความหนาวก็เข้ามาละ มันใก้ดอยใก้หยังเนาะ นะ ส่วนตางโยมแม่เขาตี้อยู่เมืองน่านนะ อย่างเช่น อำเภอวัน อำเภอสา อย่างอี้นะ อำเภอนาน้อย หลายๆ ตี้ก็ดูแลสุขภาพร่างกายกั๋นตวย ต๋นครูบาเจ้านี่ก็อยู่วัดสันกู่ทอง ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเนาะ นะ ออกคลื่น 94.50 เมกะจาน เมอร์ดอนเรดิโอ นะ ก็วันนี้ได้มีโอกาสได้ส่งสัญญาณไปหลายๆ ตี้เนาะ เอาฮับสายกั๋นเน่อ เจริญพร ไหว้สาเจ้า สาธุ โทรจากตี้ไหนตางใด แม่อยู่แจ้ห่มเพ่ แจ้ห่มเนาะ แจ้ห่ม ลำปาง เจ้า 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 ลำปางนะ ลำปางนะเนาะ เจ้า ถ้าลำปางบางนี่บ่ใจ้ แจ้ห่มชัดเจนแม่เนาะ ชัดเจน เจ้า เจ้า ยินเสียงครูบาสักเตี้ย อ๋อ ก่ำลังลิงก์สัญญาณวันนี้แม่ จ้ะ ทุกครั้งนี่ก็ออกตลอดโยมแม่เหย ออก 94.50 เมกะจาน เมอร์ดอนเรดิโอนี่แหละ เจ้า อันนี้ พอดีวันนี้พระอาจารย์มันโยงเปิ้นลิงก์ทั่วประเทศไทยก่ะ จ้ะ เออ ได้ยินเสียงสัญญาณหมดเนาะ เจ้า เจียงใหม่ ลำปาง ลำปูน แป้ น่าน ได้ยินหมดแม่ เจ้า อนุโมทนาโยมแม่เน่อ เจ้า สาธุ ก็ฝากเน่อ บุญฮักษาเจริญพร เจ้า สาธุ ฮับสายต่อเนาะ สายตี้หลุดไปตะกี้โทรเข้ามาใหม่เน่อ โทรเข้ามาใหม่เนาะ สายหลุดไป โอ้ หลายสายอยู่เน่อ หลุดไปนะ ก็วันนี้ก็นับว่าเป๋นโอกาสอันดีตี้ต้านพระอาจารย์บรรยงเปิ้นได้ลิงก์สัญญาณไป ก็หลายตี้หลายจังหวัดหลายอำเภอเนาะ ก็ได้ยินเสียงกั๋นแล้วเนาะ ทักทายกั๋นเข้ามาเน่อ เจริญพร ไหว้สาเจ้า สาธุ โทรจากตางใดเจ้าโยมแม่ จ๋ำบ่ได้ละเจ้า บ้านสันป่าเม้าก่อนะ แม่นละเจ้า โอ้ โยมแม่สายบัว ปะโถโถโถ ไปอยู่ไหนมา เนาะ ไปตวยโควิดเลย ก่ำลังหันได้เบอร์ ฮะ ก่ำลังหันได้เบอร์ อ๋อ เปลี่ยนเบอร์กั๋นเนาะ เจ้า เจ้า เป๋นได้สุขสบายอยู่โยมแม่บ่ สบายดีเจ้า โอ้ ครูบา ดี เนาะ สบายดี สบายดีอยู่แม่ ดีใจ๋เน่อตี้ยังบ่ลืมกั๋นเนาะ เออ ก่ำลังหันได้เบอร์ครูบาเนี่ย เอา อั้นก่ะเจ้า อนุโมทนาบุญนะแม่เน่อ เจ้า วันนี้เสียงสายหลาย ต้องฮับสายอื่นตวยก่อนเนาะ เจ้า ไหว้สาเจ้า สาธุ บุญฮักษา เจ้า เจริญพร ฮับสาย เจริญพร นมัสการท่านพระครูบาครับ สาธุ โยมป้อหลวงน้อย ครับ ครับ บ้านสันติสุข ครับ ครับ เปิ้นก็เป๋นใดพ่องวันนี้ ฟังรายการธรรมะวันนี้เป๋นใดพ่อง เออ พระพุทธเจ้าถามพระอานนท์ว่า อานนท์ เธอนึกถึงความตายวันละกี่ครั้ง อี้เหรอ พระอานนท์ตอบว่า วันละ 100 ครั้งค่ะ อี้เหรอ เออ พระพุทธเจ้าตอบว่า ยังห่างเกินไป แม่น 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 ต้อง จะต้องนึกถึงวันละ ทุกลมหายใจ ต้อง ทุกลมหายใจเข้าออก อี้เปิ้นว่านะ แม่น ต้องระลึกถึงความต๋ายเนี่ย ทุกลมหายใจเข้าออก เออ นึกถึงความต๋ายทุกนาที ทุกวัน นะ ทุกลมหายใจเข้าออกป่อเนาะ เออ เออ ทุกหายใจเข้าออกเนี่ย เป๋นมรณสติเนาะ เออ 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 อนุโมท วันละ 100 ครั้งนี่ยังห่างเนาะ ยังห่างอยู่ ต้องทุกลมหายใจเข้าออกเนาะ เออ ต้องระลึกตลอด ลมหายใจเข้าออก อนุโมทนาสาธุ ป้อหนานเน่อ ครับ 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 เออ บุญฮักษาเจริญพร วันนี้สายนัก ขอฮับสายอื่นตวยก่อนเนาะ ครับ เจริญพร เอา ฮับสาย เจริญพร ติดแล้วโยมแม่ ตางสายตางใด ฮัลโหล อ้าว อ้าว สายนี้บ่ฮับเนาะ ติดแล้วเปิ้นก็บ่ฮับ สายนั้นหลุดไปละ ก็นี่แหละคือตี้พระพุทธเจ้าตรัสหื้อเฮา อย่างป้อหลวงน้อยเปิ้นว่านะ ขนาดถามพระอานนท์พุทธอุปัฏฐากเนี่ย เปิ้นฮ้องว่าพุทธอุปัฏฐาก คนดูแลอุปัฏฐากพระธรรมพุทธเจ้าเนี่ย ว่านึกถึงความต๋ายอย่างใด พระอานนท์บอกว่า วันละ 100 ครั้ง บ่ใจ้ ต้องระลึกถึงความต๋ายเนี่ย ทุกลมหายใจ๋เข้าออก เป๋นมรณสติเนาะ นะ ถึงจะได้เข้าใจ๋เนาะ เอาละ ฮับสาย เจริญพร ไหว้ ไปสายเจ้าครูบา สาธุ ฟังอยู่เน้อ โยมแม่อยู่จังหวัดไหน จังหวัดอะไรจ๊ะ เย้ แกล้งถามบ่ดา โยมแม่คำ ศรีวิชัยวงศ์ เจ้า เออ ถ้าอยู่จังหวัดบ้านสานี่ก็ยุ่งแล้วเน้อ วัดลายโต่ง เออ อยู่วัดลายโต่งนี่ก็อยู่จังหวัดลายโต่งเนาะ เจ้า เจ้า อนุโมทนาสาธุโยมแม่คำเน้อ เจ้า เจ้า บุญรักษาเจริญปอน เจ้า หยอกล้อแม่จันทร์คำ ศรีวิชัยวงศ์ ถามว่าอยู่จังหวัดไหน อยู่ตึกอี้นะ จังหวัดลายโต่งนี่อี้หว่า เออ ก็นี่แหละ ศรัทธาญาติโยมหลาย พุทธเจ้าพระองค์ทรงเป๋นห่วงหมู่เฮาตี้เกิดมาบนโลก พุทธองค์ก็ทรงสอนธรรมะหื้อเป๋นตี้ประทับในจิตในใจ๋ว่า ทุกสิ่งทุกอย่างมันมีเกิดขึ้น ตั้งอยู่และดับไป ต๋อนนี้เฮาเกิดขึ้นมาแล้ว แล้วเฮาตั้งอยู่เนี่ย แล้วเฮาจะดับไปเนี่ย เฮาจะไปไหน เฮาตั้งอยู่ เฮาตั้งอยู่อย่างใด เฮาเกิดขึ้นมาแล้ว เฮาตั้งอยู่อย่างใด นะ ก๋านตั้งอยู่คือก๋านดำเนินชีวิตตี้มีอยู่ นะ ทุกลมหายใจ๋เข้าออก เฮาต้องนึกเถิงมรณสติ คือนึกความต๋ายเป๋นทุกเวลา นะ มันบ่ใจ้เป๋นสิ่งตี้ไปแจ้งตั๋วเก่า บ่ใจ้ นะ ทุกคนเกิดมาแล้วก็ต้องมีอันต๋ายไปหมด บ่มีใผหลีกป๊นได้ เพราะฉะนั้น ก๋านฟังธรรมะ ก๋านได้อ่านหนังสือธรรมะ ก๋านได้ฟังผู้ฮู้กล่าวหยังต๋าม เฮาต้องนำมาพินิจพิจารณา กึ๊ดและตรึกตรอง หื้อฮู้เถิงสภาวะตี้เป๋นไปในก๋านเป๋นอยู่ทุกวันนี้ เพราะฉะนั้นในโลกทุกวันนี้มันจะมีหลายสิ่งหลายอย่าง ตี้เฮาต้านตังหลายนั้นจะได้พบแหมนักแหมหลายอยู่เนาะ สำหรับญาติโยมสาธุชนต้านตังหลายตี้อยู่ต่างจังหวัดต่างอำเภอจะโทรเข้ามาก็เจริญพร โทรเข้ามาเบอร์นี้เน้อ 0979625470 เนาะ 097 นะ 0979625470 แหมครั้งนึ่งเน้อ 0979625470 เบอร์ของอาตมาภาพครูบาศรีหมื่นเนาะ ดำเนินรายการสดตี้วัดสันกู่ทอง ตำบลแม่จดี อำเภอเวียงป่าเป้า จังหวัดเจียงฮายตี้นี่ ในรายการธรรมะก่อนนอน มาพบปะกับศรัทธาญาติโยมสาธุชนคนใจ๋บุญตังหลายเป๋นประจ๋ำทุกวันอังคาร นะ ตั้งแต่เวลา 2 ทุ่มจ๋นเถิง 4 ทุ่มโดยประมาณเนาะ วันนี้ได้มีโอกาสลิงก์สัญญาณไปหลายอำเภอหลายจังหวัด นะ ปี้น้องตังบ้านโฮ่ง ป่าซาง ละปูน ใผได้ยินพ่องก็ทักทายเข้ามาได้เน้อนะ ปี้น้องตังอำเภอดอยสะเก็ดเนาะ ต๋อนนี้ลูกตุ๊ ลูกหลานตุ๊เนาะ ออกรายการแล้ว ถ้าฟังตังคลื่นหัวฝาย วัดหัวฝายเนาะ ก็ทักทายเข้ามาได้เน้อ นะ 0979625470 อันนี้เบอร์ของอาตมาภาพเนาะ นะ ถ้าสัญญาณนี้ไปตังอำเภอดอยสะเก็ด อยากฟังเสียงคนอำเภอดอยสะเก็ดเนาะ ว่าเสียงอำเภอดอยสะเก็ดตี้ฮับฟังตังคลื่นสถานีวิทยุวัดหัวฝายนะ ก็โทรเข้ามาได้เน้อ เอา ฮับสายเน้อ เจริญพร นมัสการเจ้า ท่านครูบา สาธุ โทรจากตี้ไหนตังใด อ๋อ โยมแม่โทรจากอำเภอป่าซางเจ้า โยมแม่ฟังตึงวัน โอ้ โยมปะ อยู่ป่าซางละปูนบ่แม่ เจ้า อยู่ป่าซางละปูน โยมแม่ก่ำลังไหว้ทุกข์หื้อหลาน บ่าวก่ำลังเสบ่กี่วัน โศกเศร้ายังบ่หายแต๊ เออ อันความต๋ายเดี๋ยวมันต้องไปโศกเศร้าเนาะ เอาธรรมะตี้ครูบาเนี่ยฟังตึงวัน เจ้า น่ะเป๋นตี้ปึงตังใจ๋อยู่ดีนะท่าน สาธุ สาธุเน้อ เฮาต้อง เจ้า โยมแม่ก้านโทรยังได้ก็บ่ตันเปิ้นได้ เออ เฮาต้อง ขอหื้ออันท่านอยู่กับโยมแม่ เจ้า เขาไปเมิดๆ แล้ว สาธุ เจ้า ได้ทำหื้อโยมแม่เขาฟัง เป๋นก๋ำลังใจ๋หื้อโยมแม่เขาเน้อ สาธุ เจ้า โยมแม่ก็ต้องปลดปล่อยวางหื้อได้เน้อ เจ้า โยมแม่ปล่อยวาง โยมแม่นั่งสมาธิ แล้วก็ฟังท่านตึงวันนะเจ้า สาธุ สาธุ บุญฮักษาเจริญปอนเน้อ เจ้า สาธุ บุญฮักษากับอยู่เหมือนกั๋นเน้อท่าน สาธุ สาธุ เจ้า อ้าว เจริญพร ไหว้สาเจ้าท่านครูบา สาธุ โทรจากตี้ไหนตังใดเจ้า หนองบัวชัยปราการเจ้า หนองบัวชัยปราการ ชัยปราการนี่จะหนาวเนาะ หนาวหรือยัง บ่ฮ้ายบ่ดีนะเจ้า หมอก หมอกก่ำปอยเนาะ เจ้า เออ ฟังชัดเจนอยู่กับเจ้า ฟังแต่เจ๊าเลยเน้อ กดบ่ติด ฟังชัดเจนดีแม่เนาะ เจ้า ชัดเจนดีเจ้า ดีแล้ว ฟังอยู่คลื่นไหน คลื่น ดารุณี เจ้า อ๋อ จื้อดารุณีเนาะ อนุโมทนาสาธุเน่อ เจ้า บุญฮักษา สาธุ เจริญพร เจ้า จากชัยปราการเนาะ ฮับสายเน่อ เจริญพร เจ้า สาธุ สาธุ บุญฮักษา โอ้ ขอรีวิทยุ เจริญพรเน่อ วิทยุกำ เจ้า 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 โทรตี้ไหน ชัยปราการค่ะ ชัยปราการ บ้านหยังเจ้าแม่ บ้านสีดงเย็น บ้านสีดงเย็น โอ้ บ้านดง บ้านดงสีดงเย็น บ้านดงเนาะ เออ ตังปุ้นเปิ้นม่วนเน่อ นะ เจ้า บ้านดงสีดงเย็น เป๋นจาใดพ่อง ฟังตึงวันเนาะ ฟังตึงวัน ตึงวัน เจ้า ฟังอยู่คลื่น ม่วนดี คลื่นดารุณีนะแม่เนาะ เจ้า โอ้ ดีละ อนุโมทนาสาธุเน่อ เจ้า วันนี้ได้มีโอกาส เจ้า ทักทายกั๋น ขอบุญฮักษาเน่อ เจ้า เจ้า เจริญพร เจ้า เดี๋ยวฮับสายต่อเน่อ เจริญพร ไหว้สาเจ้า สาธุ โทรจากตี้ไหนตังใดโยมแม่ ดอยหล่อเจ้า อำเภอดอยหล่อ วัดปากทางเจริญก่อ เจ้า โอ้ ดีใจ๋เน่อ วันนั้นไปบ่ได้ทักทายกั๋น บ่ได้เจอหน้ากั๋นเป๋นนักเป๋นหนาเนาะ คนนักคนหลาย เจ้า เจ้า วันนั้นบ่ได้ไปสักกำเจ้า เออ น่ากั๋นเนาะ เจ้า โยมแม่ฟังตลอดเนาะ ฟังตลอดเจ้า ดีละ ดีละ อนุโมทนาบุญ หื้อบุญฮักษา ได้กิ๋น กวนน่ะ ได้กิ๋นกวนนะจ๊ะ อ๋อ เจ้า เจ้า เออ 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 อ้าว อนุโมทนาบุญฮักษาเน่อแม่เน่อ เจ้า เจริญพร ไหว้สาเจ้า สาธุ ฮับสาย เจริญพร ไหว้สา เจ้า ไหว้สาเจ้า โทรจากตี้ไหนตังใด บ้านป๋าง ตำบลเพียง อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า โอ้ ดอกคำใต้พะเยา ชัดเจนก่อตังบ้านป๋างปุ้น เจ้า ชัดเจนดีเจ้า ดีละ ดีละ อนุโมทนา เจ้า เจ้า โอ้ ดีใจ๋ ดีใจ๋ เจ้า อ๋อ อนุโมทนาเน่อ ฟังมาสุขใจ๋ดีเนาะ เจ้า เจ้า เอา ดีจะ เป๋นบุญเป๋นกุศลแม่เน่อ ก๋ำลังใจ๋นะเจ้า เอา เหมือนกั๋นเน่อ โยมแม่ฮักษาสุขภาพตวยเน่อ เจ้า เจริญพร ไหว้สาเจ้า สาธุ ฮับสายต่อไป เจริญพร นมัสการเจ้า นมัสการเจ้า สาธุ โทรจากตังใดเจ้า โทรจากลำปางเจ้า เข้าหยังก่อ โทรจากลำปางเจ้า อ๋อ โทรจากลำปาง ลำปาง บ้านหยังแม่เจ้า เจ้า แม่ อำเภอห้างฉัตร จังหวัดลำปางอะเจ้า โอ้ อยู่ห้างฉัตรเนาะแม่เนาะ เจ้า อยู่วัดสันก๋ำแปงเจ้า โอ้ วัดสันก๋ำแปง โอ้ หั้น เจ้า ชัดเจนดีก่อแม่ สันก๋ำแปงลำปาง เจ้า ชัดเจนดีเจ้า โอ้ อนุโมทนา โมทนาเน่อ เจ้า ขอบุญฮักษาแม่เน่อ เจ้า เจ้า สาธุ เจริญพร เจ้า ขอฮับสายแหมเน่อ เหลือ 7 นาทีเนาะ เจริญพร เจ้า นมัสการเจ้า โทรจากตี้ไหนตังใดเจ้า โทรจากแม่สายเจ้า โอ้ หั้น อำเภอแม่สาย บ้านหยังแม่ แม่สาย แม่อยู่บ้านหนองอ้อ ตำบลโป่งผา อ๋อ โป่งผา ตี้ฟังนี่ เจ้า ตี้ฟังนี่คือว่าของวิทยุ อะหยังก่อ วิดีโอ สันก้งวิดีโอ อ๋อ หั้น ตำบลศรีเมืองชุม ตี้เปิ้นเอามาลงหั้นนะ อ๋อ เจ้า เจ้า ศรีเมืองชุม เจ้า ชัดเจนดีแม่เนาะ ชัดเจนจัดดีอะ โอ้ สาธุ สาธุ ฟังตึงวันอะ แม่นะ โทรตึงวัน มันบ่ติด อนุโมทนา วันนี้ติดแล้ว โทรตึงวันอะ วันนี้ติดแล้วเป๋นบุญนัก สาธุ สาธุเนาะ เออ บุญฮักษาแม่เน่อ เจ้า นมัสการเจ้า สาธุ เจ้า เจริญพร ฮับสายต่อไปเน่อ เจริญพร กราบนมัสการเจ้าพระคุณเจ้า สาธุ โทรจากตังใด โทรจากสันป่าตองเจ้า สันป่าตอง บ้านหยัง บ้านกาดก่อ บ้านไหน ตำบลทุ่งสะโตก ทุ่งสะโตก โอ้ หั้น เจ้า พระวัดอาจ๋ารย์อาตมาภาพก็อยู่ทุ่งสะโตก ฟังธรรมะ ฟังธรรมะนี่ เจ้า จิตใจ๋ดีขึ้นเจ็ดนัก เข้าใจ๋ดี สาธุ สาธุ ขอหื้อท่านพระคุณเจ้ามาธรรมะบ่อยๆ เน่อ เออ ถ้าสัญญาณได้ลิงก์ไปก็จะได้เจอ ได้อู้กั๋นบ่อยๆ แม่เนาะ เจ้า ทุ่งสะโตก วัดพระอาจ๋ารย์อาตมาอยู่หั้นน่ะ วัดสว่างอารมณ์อ่ะ อ๋อ เจ้าเนาะ จะมีโอกาส สว่าง มีโอกาสก็จะได้ไปแอ่วไปเยี่ยม สว่างใส สว่างใส เจ้า อนุโมทนาสาธุแม่เน่อ มีความสุขใจ๋นักๆ เลย สาธุเน่อ บุญฮักษาเน่อแม่ เจริญพรเน่อ เจ้า สาธุ กราบนมัสการเจ้า สาธุ ก็แบ่งกั๋นคนเล็กละน้อยคนละเวลาเนาะ เอา เจริญพร เจ้า โทรจากตางใดโยมแม่ โอ้ โทรมาจากลำปางหลวงเจ้า โอ้ ลำปางหลวงเนาะ เจ้า แต่ลำปางหลวงชัดเจนดีก่อแม่เจ้า ชัดเจนเจ้า โอ้ ดีละ ดีละ อนุโมทนา โยมแม่ฟังทุกวันตลอดเนาะ ฟังตึงวันมัน โอ้ สี่ห้าเตื้อเจ้า สายมันเข้านักโยมแม่เหยเนาะ เจ้า เออ อนุโมทนาบุญกับโยมแม่เน้อ บ้านลำปางหลวงเนาะ เจ้า เจ้า บุญรักษา เจริญพร เจ้า ฮับสายต่อไปเน้อ เจริญพร นมัสการเจ้า เจ้า โทรจากตางใด จากแม่สาย วัดพระบาทเจ้า ตี้ไหนก่อ แม่สาย วัดพระบาทเจ้า อ๋อ แม่สายเนาะ เจ้า โอ้ วัดพระบาท ครูบาได้ไป วัดไหนก่อ วัดพระสามหินดอยน้อยอะเจ้า อ๋อ พระสามหินดอยน้อยเนาะ เจ้า เดี๋ยวมีโอกาสจะไปเอี่ยว มีโอกาสจะไปเอี่ยวเนาะ เจ้า เออ ดีใจ๋เด้อ แม่อยากจะถามเนี่ย แม่อยากจะถามท่านครูบาเจ้า ว่าเฮาตานข้าวเนี่ย ก่อนวันศีลเนี่ยจะดีก่อเจ้า จะใดก่อ สัญญาณบ่ค่อยดี ตานข้าวเฮาเนี่ย ก่อนวันศีลเนี่ย อ๋อ ก่อนวันศีลเจ้า อ๋อ ได้ก็บ่เป๋นหยัง ได้หมดอะแม่ เฮาตานก่อนวันศีล ได้ แล้วก็อันได้ยินเขาว่าเฮาตานก่อนวันศีลนี่นะ ถึงวันศีลนะ ก็คนต๋ายนะ เปิ้นเนี่ย มันเป๋นบูดเอี้ย ใจ้ก่อเจ้า เออ ได้หมดแม่ เจตนาเฮาต้องตั้งใจ๋ ถึงจะได้หมดเนาะ ได้หมด เจ้า แม่เนาะ เฮาหางว่า ถ้าเฮาต๋าย แล้วเฮาตานก่อนวันศีลนี่เนาะ พอดีคนต๋ายเนี่ยบ่ได้ฮับเนี่ย เออ ได้ฮับก็ได้ฮับวันศีล มันจะบูด ใจ้ก่อเจ้า ว่าไปเลย มันอยู่ตี้ตั๋วเฮาแม่ อยู่ตี้ใจ๋ ต้องตั้งใจ๋เฮานะ ตานได้หมดแม่เนาะ เจ้า แล้วอย่างนึ่งว่า สมมุติว่า ญาติเฮาต๋าย สมมุติว่า ญาติเฮาต๋ายแล้ว ป้อแม่เฮาต๋ายไปเนี่ย แล้วก็ญาติต๋ายแหม แล้วเฮา เปิ้นห่อข้าว 100 ห่อน่ะ แล้วเฮาฝาก เปิ้นเอาฝาก 100 ห่อไปหื้อ มันจะถึงนะเจ้า เออ ก็อยู่ตี้เจตนาเฮาเป๋นตี้ตั้งแม่เนาะ เจตนาเฮาตั้ง มีเจตนาไว้ มันก็ได้หมดแม่เนาะ